ာသနာတော်နှစ်2563ခုနှစ်ကောဇာတက္ကရေ1382ခုနှစ်တဇောင်မုလဇန်နှစ်ရက်နေ့ညချမ်းကာလမန္တလေးတိုင်းဒေသကြီးအမရပူရမြို့တန်တပင်ရအလုဒာယကသာသနာဒါယကဥခင်မောင်တင့်အလုဒာယိကာမသာသနာဒါယိကာမကြီးတော်တန်တန်အေးသာမောင်အောင်ကြည်မင်းမောင်ထက်အောင်လင်းမိသားတစုတို့ကဥခင်မောင်တင့်ဓမ္မဗိမ္မာန်တော်ကြီးရေစက်ချအလုတော်ကထိန်သင်္ကန်းအလုတော်နှင့်ယဟန်လောင်၄ပါးရှင်သာမဏေပါ20တို့အားစေဘာပရိက္ခရာစုံလင်စွာဖြင့်သာသနာတော်တွင်တို့သွတ်သွင်းချီးမြှင့်ခြင်းလို့ခေါ်တဲ့ကောင်းမှုများပြုလုပ်ကြရာအခါကာလသမယဝဲယနေ့ညဓမ္မသဘင်စီရင်ကျင့်ပရာ၌ဟောကြားအပ်သောတရားတော်ရဲ့အမိကအတွေးကောင်းသူတို့ဤကြောင်းအလှလို့ဒီလိုမှတ်ပါပါတရားလေဟောဒီတရားဒေသနာတော်ကိုမဟုတ်ကြစေမိမနာကြစေမိတရားပိုင်ခြင်းဖြစ်တော်မူတဲ့သဗ္ဗေညုမြတ်စွာဘုရားကိုရှစ်ခိုးခြင်းဖြင့်ဝိသုလရဲ့ဓမ္မသဘင်စတင်ကြရအောင်အဲဒါကြောင့်တရားချိတ်ခင်တော်စဉ်အလုံးတို့လက်ဥကလေးတွေကိုသီချီမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရဲ့ဂုဏ်တော်တွေအာယုံယူပြီးနမောတသမဟာပဏာမညီညာဖြပြသုံးကြိမ်ရွတ်ဆိုခြင်းဖြင့်ဓမ္မသဘင်စတင်ကြပါစို့နမောတတ္တဗဂဝါတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဗဂဝါတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တဘဂဝါတော်ဘုံတော်6စုံတကောဂုံတို့နဲ့ပြည့်စုံတော်မူပါဝေထသောအရဟတော်လူမင်းနာမင်းမြမမင်းတို့ရဲ့ဝုစင်းဥခိုက်ပူဇော်ထူးကိုခံယူတော်မူတိုက်ပါဝေထသောအရဟတော်စိတ်괴ရာရ၌ပင်လျက်ကိလေသာတို့မှဝေးကွာတော်မူတတ်ပါဝေထသောသမ္မာသမ္ဗုဒ္ဓတ္တသစ္စာ၄ပါးမြတ်တရားကိုဆရာမကုတယံဘူးဖြင့်မိမိအလိုလိုစားသိတော်မူပါပေထသောတန်သာတော်ဘုန်းတော်6ပါးသခင်သဗ္ဗညုဖရာရှင်အားမေဖရာတပည့်တော်တပည့်တော်မာတို့ဤနမောယောသေးမြတ်တို့မညွန့်ကြိုး၍ကတော့ရှိခိုးခြင်းသည်အထုဘဝတုကောင်းစွာမသွေဖြစ်ပါစေတည်းဣတိဣတောဗုဒ္ဓသာမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဤဂုဏဏိဂုဏတော်ကိုပါတိတံပါတိတတဘုံဘောကရွတ်ဆိုရတဲ့ကုသကံစေတနာတို့ကြောင့်တုံးမေတရားကိုချစ်ခင်စိတ်ကောင်းဝင်ကြဂုံတော်တင်သူတော်ကောင်းပေါင်းတို့မှနေဒုက္ခသာဒုက္ခခတ်သိမ့်မှကင်းငြိမ်ကြဂုံသည်ဟွန်တူဖြစ်ကြပါစေဂုံတရီနေဗျာသံဘေးဗျာမဝေးกว่าကြကုန်သည်ဟွန်တူဖြစ်ကြပါစေကုန်တည်းနေသောကာသသောကာခသိမ့်မှกินငိမ့်ကြကုန်သည်ဟွန်တူဖြစ်ကြပါစေကုန်တည်းဟွန်တူဘဝွန်တူယနေ့ယခုပြုစုရတဲ့ဒါနစောက်တည်ရတဲ့သီလတရားတော်ကိုယုံသေးစွာနာကြရတဲ့ဓမ္မသဝနာကုသိုလ်တို့ကြောင့်စေစေမသွေကျမ်းမာ၍ချမ်းသာကြပါစေဂုံတတိသာဓု1382ခုတသောမုလဇန်2ရက်နေ့ညချမ်းကာလမန္တလေးတိုင်းဒေသကြီးအမရပူရမြို့တန်တပင်ရအလုဒာယကကျောင်းဒာယကဥက္ကမောင်တင့်အလုဒာယိကာမကျောင်းဒာယိကာမကြီးတော်တန်တန်အေးသာမောင်အောင်ကြည်မင်းမောင်ထက်အောင်လင်းမိသားတစုတို့
อุกขมังเนี่ยธรรมเบิ่มมันโดจีตีสอกวีทาธนารอတွင်ตนตนชี้เมญจินโลขอได้ทาธนาดายิสะทาธนาอมวยขันอยู่จักติที่ป่วยไหนเซญจิบะเดธรรมทะเป็งโกเตียปัยสินဖြစ်တော်မူတဲ့ตัพพิญญุญัสวาพะยาอาศิขอจินโลขอได้พุทธะกาละวะဖြင့်วิสนุเยธรรมทะเป็งสะเตนโลพ้นไล่บาบีปะเนเตยาเวกอุกขมังเนี่ยธรรมเบิ่มมันโดยีเสชะอลุเด้อเปียธรรมเบิ่มมันสุราญัสวาพะยาရှင်โกรอเมจีตะเถนตุ้งเนี่ยเนียโก บุทธวิหาระโลตะโลขอเลยบาวิหาระก็ดีธรรมอยู่เนี่ยมาพระยาตะเรมะต้องมุล่ะต้องมาครับเอ้อล่ะจังหมดดีก็เนียกูบาขอมั้ยต้องมาครับพุทธะก็เมษวาพระยาวิหาระก็ตะเรต้องเนี่ยจองพระยาเยจองบ่หุล่ะอะกุเตียฤเลยดีแท้มามะนาจาฮู้ล่ะ เตียหัวปกโกเตียนาปกโกดีแท้มาရှိတယ်ဓမ္မวิหาระบาวิหาระธรรมวิหารครับครับဒါလည်းจองတမျိုးပဲဟုတ်လားတကယ်လို့များသံဃာသရဲသုံးဦးမယ်ဆိုရင်သံဃာวิหาระဒီလိုဖြစ်တာပေါ့ဗျဟုတ်ပြီเนาะဘုရားတို့ဒီလိုကိုဆရာတော်ကြီးစောက်တဲ့เจ้าနေအမေရိကန်မှာဗုဒ္ဓวิหารธรรมวิหารသံဃาวิหารဒီလိုလေးတွေပြေး ไอ้တော့ဒါဘာလုပ်တယ်လဲမေးရင်ဓမ္မဘိမ္မာန်တော်ကြီးတည်ဆောက်ပြီလှူတာဟာเจ้าအလှူပဲလို့ဒီလိုမှတ်လိုက်ဘာเจ้าလဲလို့မေးရင်ဖရာသတင်းသုံးရင်ဗုဒ္ဓဝိဟာရเจ้าတော်ပေါ့ဟုတ်လားအခုလို့တရားပွဲတွေကျင်းပါပြီတရားဟောကြမယ်တရားနာကြမယ်ဆိုရင်ဒါဓမ္မဝိဟာရเจ้าတော်ကြီးပေါ့ဟုတ်ပြီလားအေးတကကြီးဥက္ကမောင်တင်းတို့မိသားစုဓမ္မယုံကြီးလို့ဒီလိုလေးအာယုံမပြုတ်နဲ့ဓမ္မဝိဟာရ
ဒီဓမ္မယောဂီရေးတဲ့ကြတဲ့အလှူမှာတရားပွဲကြီးနဲ့လှူတဲ့အတွက်ဒါကြောင့်ဓမ္မဝိဟာရကျောင်းတော်လို့ဒီလိုလဲပြောလို့ရတယ်နော်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးရဲ့သာသနာကျင့်စဉ်တိုင်းသာသနာကျင့်စဉ်ဆိုတာမဂ်ကင်ရှိပါပေါ့မဂ်ကင်ရှိပါကျင့်စဉ်တိုင်းကျင့်သွားလိုက်ရင်ပထမဦးဆုံးရောက်တဲ့စခန်းဟာသောတာပန်စခန်းပါစခန်ပါစခန်အဲ့ဒီသောတာပန်စခန်ရောက်ပြီဆိုရင် သောတာပန်ဖြစ်ရင်ဘာတကားပိတ်ပြေပါပြီပါဘုရားအော်အပေတကားဆိုတာလူတိုင်းဘယ်သူမှမရောက်ချင်ဘူးမဟုတ်လားအပေတကားလည်းမရောက်ချင်ဘူးသောတာပန်ဖြစ်အောင်လည်းမကျင့်နိုင်ဘူးအဲ့ကြဘယ်နဲ့လို့ဟုတ်လားအဲ့လိုဖြစ်လေဖြစ်ပေါ်လာတော့မြတ်စွာဘုရားလက်ထက်ကဘုရားရှောက်တဲ့ပုံကိုယ်တွေရှိ တော်တာပန်ဖြစ်အောင်လည်မကျင့်နိုင်ဘူးအပေတကားကလည်းပိတ်ချင်တယ်အဲ့တော့မြတ်စွာဘုရားရဲ့တချို့ကြတော့လဲဒါနဝါဒနာပါတာတချို့ကြတော့လဲသီလဝါဒနာပါတာတယောက်နဲ့တယောက်ယူဆခြင်းတူလားမတူဘူးသူတော်ကောင်းဟုတ်လားတယောက်နဲ့တယောက်ယူဆမတူဘူးဟောဦးဇင်းတို့လွန်ခဲ့တဲ့16ခုနှစ်က2004ပေါ့မမတ်ရရ ဒီမရဘူရနယ်တဲ့လို့ထင်တယ်လိမ့်ဆန်ကုန်းဆိုတဲ့ရွာကြီးရှိတယ်လေအဲ့ဒီရွာကြီးမှာတိရီကိုဆရာတော်ကြီးနဲ့သွားတရားဟောသွားတရားဟောတော့အဲ့ဒီခေတ်ကလန့်တော်တော်ဆိုးတာပဲလွန်ခဲ့တဲ့15နှစ်လောက်ကလေအဲ့ဒီရွာကြီးရောက်ဖို့အတွက်ကတလိန်ချင်းတလိန်ချင်းလေးလိမ့်သွားရလိမ့်သွားတော့အဲ့ဒီအချိန်မှာအမေရိကန်နိုင်ငံအင်္ဂလန်နိုင်ငံကတခါကြီးတယောက်ပါတယ်ကားပေါ်မှာဦးဇင်းလည်းပါတယ်အဲ
มันเนี่ยเป็นมาห่อมันเนี่ยเป็นมันเดลีเจ้าหญิงเดชามาห่อติ้งตุ้งดองเราคงคันบีดีสาวทารีเจ้าหญิงเยี่ยยี่เดชาบุ้ยเอริตัวห่อไม่พอเสียรู้ว่าเบียวอ่ามีอะไรดีละงูดีไอ้เราเนี่ยเรื่องงูดีกูรู้แล้วมาคงเนี่ยเนี่ยแล้วเป็นอะไรมาคงมูลาใช่ไหมอ่ะเอ็งล่ะเนี่ยงั้นได้ยี่เบียวเนาะบางทีเราไม่มีมาเนี่ยมาพยายามเลยลงล่าง สาธิตได้เลยลงล่าง ยิ่งได้เลยลงล่าง
เอ้ยอะไรมาลุกเพื่อนเนี่ยที่รู้เรื่องนี่ไล่ลงอย่างก้าวมาที่รู้เบี้ยวเดียบยาเอ้ยมาอุตส่าห์เราจีบบาดเบี้ยวเราไม่เตี้ยวเนี่ยเตี้ยวดูขอดีมาดูจากูเตี้ยวเนี่ยเตี้ยวเนี่ยสิขันตาเจดีเลยมาดูจากูเข้าไปละตัวเนี่ยวาดนาบูกะดานาบิวาระวาดนาบาร์ ดานาบิวาระวาดนาบาร์บอกกูมีกูดีละสักดีกว่าดานาเรื่องมันลงเนี่ยตัวเบี้ยวลงไม่เอาดานาเวดูว่าลูกเชนอะไรแต่ช่วงเจ้าดีละกูผิวเสียงเอาสองเจนเนี่ยเจ้าหน้าบ้ามาวาดนาบ้าบ่าวตามอยู่สิแต่การที่เดียวเนี่ยเดียวด้วยก็อยู่ซะมาดูจากกูแต่การที่โดนในงานเลยไปจีบบ่เลยบ่ลงสมาร์ตเดียวกูแต่นายกูเบลล์เอาแต่ละเบลล์ตั้งชีวิตเบี้ยเลยหมดละสรุปจบยาระเนาะ เขาได้ไปเรื่อยๆแต่ชุดได้เล่าได้เล่าส่วนจะบ้านส่วนหัวว่าตัวละนัดนั่งเล่านัดได้เล่าเสียเดี๋ยวบอลลูนต้องมาได้สิเดี๋ยวนี้ตัวละนัดได้ตัวมีมังวิได้นัดท้องง่ายๆอยู่หมดละนัดได้นัดท้องง่ายๆอยู่ไปเรื่อยๆด้วยจีบอะไรจะบ้าสุดแต่ยังเปล่าเพี้ยตัวเอร่ามีอะไรขมยากันเลยบอกมาเกะไม่เนี่ยบอลลูนต้องมามังงาไปเนี่ยนั่นละเข้มมาละลูกย้อยอะไรลูกเข้มมาละเขาละ ตัวว่าแล้วนะว่าแล้วตัวไปลงจากอะไรไอ้รถเดียวเนี่ยเดียวด้วยก็อยู่ซะมาดูจ้าดาบเจ้าว่าเลยอะคุณเลยไปได้ยี่เลยตอนนั้นพี่เอาหนอมาเจียนนายบูเดอเบรกาโรไปเช่นเนี่ยตอนนั้นพี่เอาตอนนั้นแกดูเบรกาไปจ้องก้ามุมยาสีบาดละลูกพยากรเสียวแม้ตัวพยาสีบาดเลยเด็ดตอนนั้นเนี่ยล่าสุดนั้นดูเด็กก้ามุคนนั้นมีทุกอย่างก้ามุบันนั้นมีอยู่ ดีดระนางาดีลามเมชาเสียงสังหารสังวาดิงาลูรันเตาเยกังเจ้าลูดาวันในบัดดาปูญญาสิดูมันตอนดาวันลูเวกดีเมียดูเลอเบมาเบียงตอนดาวันเมียเบรกาไปเดลูเวเบรกาไปจองกอมูเลคนมีโอซีเดเดพยากาติดระนา แต่ละนักองค์ตะเกียบเมียยิ่งเบรกาไปเด็ดเลยแต่ละนักองค์ตะเกียบเมียบารักาไปแต่ละนักองค์เนี่ยเบรกาไม่ยอมเชื่อมือสุบานเมียองลุกอะไรเมียเจ้าเสียกุมลุกเอาละแต่ละนักองค์ตะเกียบเมียเบงเงี้ยเจ้าผู้มลุสุระนับเพียงดาวดูในยุลาเสียมโยกงสุตุเทปุแต่ละนักองค์ตะเกียบเมียยิ่งเบงเงี้ยเจ้าเสียกุมลุกเด็ด ก็ดารณ์นักองค์กูเปลี่ยนเสียบปอดารณ์นักองค์นั้นจะเกี่ยมเนี่ยเป็นไงเจ้าผู้ดูละเมียมันเมียเปลี่ยนเสียบกูบอกเขาบอกว่าดารณ์นักองค์ที่ดารณ์นักดารณ์นักองค์ตรงมางาดีละงาบาดีละปนบาดีละลงอ่ะไหมงาบาดีละลงยังไงเป็นไงไปดี ก็สาวดีทาร์ดีละลงมาลงเปลี่ยนเสียบปองาบาดีละลงในวีสุดาเบรกาไปบิดาจะมาปองเขาบอกว่าดีดารณ์นางาดีละแม่ชาเสียดังเนี่ยเสียดังแม่ลูรันเลี้ยสีเดียบปกุเรคุณโดมันเลี้ยดมาราบูดาดูดาพยาบุรีพยาบุรีสีเดียมาละเอลูเสียดังบุเรลูรันเลี้ยสีเดียบปกุมิวแม่ชาเสียดังสังอาเยสวะอาลาดังสังอาเยลาบิจอสังอาเยสนองเดนีบาดีสีเดลี ถ้ามันมีเลโก้เองมาเป็นกูบอกกูเลโก้ได้ในเรื่องงานเบี้ยสูงแล้วเนี่ยไม่ใช่จากกูละไอ้ดูกองบุญเนี่ยนะอายุนักขูบอยู่บีบอยู่เด็กกองบุญอยู่สี่เลยเว้ยเบรกาไปเด็ดเลยเขาบอกว่าที่ดารณ์งานดีละแม่ชาเสียดังสังอาเยสวาวาดในงานลูรันเต้าเยกันวาดตัวในงานดูเต้าเยต้องทำยีดูยีด้วยยีกันดูดิลูรันปกุรีเลยเบรกาไป เจ้าหลุดดาวันในบัดดาปุญญาสิทธุมันเนี่ยเจ้าหลุดได้ปุ๊กุเลยไอ้เทมปะปะหลุดได้ปุ๊กุเจ้าหลุดได้ปุ๊กุเลยไปได้กับไปเด็ดเดียวเขาบอกว่าไอ้ดอกเสียพยาเย่เจ้าอ่ะไม่รู้เจ้าพยาอ่ะไม่รู้จีจีเจ้าสาวอ่ะไม่รู้เลยมาเบี้ยวปะแต่ตัวเจ้าที่ดีสาวยังนอกคนนี้เคสรวยบาร์เลยว่าตัวเด็กงั้นก็ยังเลยไปได้กับไปเด็ดตัววาดูเด็กงั้นดูบุเลยมาเขยยังบ่เบรกาไปผู้กับเสียพยาเย่รวยล่าจีลาฮิโลเมย์เมย์เจ้าสาวอยู่ในดอกเบรกาไปด่าหมอบผู้
Jauh lu lay deh boma, mabnya derazam sih ni deh sirenaga payda. Habis lah. Kau lu lay deh jauh boma, bahamnya ram sih ni ame. Beras sirenaga boh, ragaji lo mana pihon tu berkah yida cha bida ni tu bayne, nak bayha di jauh ni badalu bah sirenaga saya ame beras siren. Kene jauh lu ram buat majila, ah ngaruh lu deh jauh ni ma, dia nabi naja lah. Tamayongji abjeva he, jaungji abjeva he. Thi lūrē rēgā. Hore daya, lūdaya lāyem, lūnaya lāyem, lūdouya lāyem, bhalau lau daya gu, yādwa jāmale. Dhamma dīnyane bhalau dūdhe dvāmale. Eri dhamma dīnyane gāne tāntara khayi, bhalau thī chanda dvāja lēmale. Lū, piyāng bīrā tūī, ērā miuha bhalā sīra nārīvē. How lā? Ah, nauda kadhi, thama yongji deh matallah deh je, adanne deh je, tuhanne tu, petang yuja, demesa jari tu, demesa jari yuja, tilo yupa ni jahin le, oh, tilo yupa tu deh sere neyali, ni le ma bucin le ma gay, eh bukmiao, saukun ya lu, ngah yuji tu jima lai dah lu, tilo liri le dui po, hobi lah, tapale mih, tapara sere na kupiola, eh sere na muli, mianan cahin tu agam ni, tapai dah kapi jau. Udah zat do ni bad do ni mata cuci bali debu, cuci jijan li dekwe, era li nere beraga payde luri mesti ulah. Kode deka bape macam abu doli, bali debu jijan li dekwe ka badam bo mesti. Dabi me eri bom mata re sira naga ji ni dah teruga. Tago ji biro biora nyauzi lila lu dole balau ya. Sira naga ji ni ye luwa udu diye di ajo jiji mama ya lah. Luwa utu jika ji bi nebe me sira nali diye aluga le bapya dwaro diye dwaro. Habi lah. Ayra dura kau ni beraga bijau dura. Palai lu meye. Jau sao lu le alule palai lu dilu majaba no. Toda palai bapya naimu. Beraga le bijen ne soye. Kau mu benamio biwa me. Konamio te. Taranaku miyau lu. Ne ngawadila lu onte. Habi lah. Naudaga gane le biyome so jang lu dam yodiha beraga pi jang lu malay jabab ya. Habi no? Eh jang lu kamu piyujare di buwe ma. Udenga jang lu morana ni ne adui kong duroye jang lu so biro dalit jop jam lu. Miyato apaya jengkoro miyaji payabshetaka madagare daya donggu kasong la biyema payabshet alung di bida no? Kasau labi payah sedek miasa payah. Payah sedi na wapok, na laja. Payah sedi na laja kasau labi, na yung labi, wazo labi, wazo labi jero. Demes sejati yau kome. Para nadi bi migraun dore yau tua. Para nadi bi migraun dore ma miasa payah kah miasa lagi ngau teya kolei dah. Toda bani dija teya dudi jajare, no? Ayam ngau ga yang biu biro la, yang biu bi la lai do. Hari baran nanti terheji tiaw ya ta, ya ta, ya ta terheja ga. Chandra tu mi bariga, turu dalih mabianya liao, turu dalihu biu ambo ibu ma. Kaji de liri, terchen sura haliri, diri muda kuri, agungno ibu kobi kobi kai. Kerana kita dulu, okara ugiri vali dua masulun nama, tahu lah? Awei mandua yang, awei ha imo kobi tu dah gua awei mandua kain. Kalau mana lelaki di mau kobi jadah sada sisi, sada sisi di mau kobi lejaro, mana ga, eri ma bapie dombi, nathang bi aibyo dua. Asalji dathe dale aibyo dua ro, niat nangau ni ayau do. Cobi le, apa dia kata? Pemban, betul le, ayat dua. Tadi tangga ayat kan cabi, nol abi, alung apa dia dua le? Ayat moja. Ini dia kulong jilai do, ini jalai dah. Ni ni caj ayat itu, di kipu biasa lo kau ni kata payu paya mula. Ah, tapi ni kata payu paya. Allah bini tahu dengan tapi ni Allah yang lah. Allah membini lo benda nak cah, tapi si dah cah di jauh si hilir, hula. Ada show tapi ni kan sih biasa, melihat ya jinet tu.
แต่ช่วงมิวต์มีกันเลยเด้ออันนี้เจี๋ยบีโร่จู่ๆๆๆเนี่ยตัวที่เจ๋งตาแต่ช่วงกับตีเด็ดขวัญแต่ช่วงกับเลยเด็ดจ้องยองมียองยองยองนาฬิกามิวต์มิวต์จีเลยโดเอ็งยี่ตะคุลงอ่ะอาตุบาจีโลมีนาเร่ฮู้ล่ะตัวเอ็งยี่กับบาจีโลมีเนี่ยแต่นาฬิกาในเส้นไล่ดากีเลนาฬิกาในเส้นไล่ดาแต่นาฬิกาในเส้นไล่ดากีเลนาฬิกาในเส้นไล่ดาเนี่ยตะขาเร่เอ็งมองกันเนี่ยเอ็งโลออบีเส้นตัว เส้นตัวเราเมื่อสวาบยากาสุดโต๊ะกับพี่บีเบ็ดตัวเรามาอย่างนี้บีมีกระดาวน์ตัวมีกระดาวน์ตัวเรามาไอ้ลูกอบีเส้นล่ะรอฮะเมื่อปารีนิเสดเลยกิเลสตารีนิเสดเลยตานารีนิเสดเอริกิเลสตานามันนิเสดเนี่ยเมื่อตัวเจนตาลาพยากรรมมีฮะตัวเจนายกเจนาบอพยาเอริมาเมื่อสวาบยากาสุดโต๊ะไอ้ตัดที่ตาลีเตียฮอร์ตูเล่ตัวดับบันดีละ ตอนนั้นดีด้วยดัมมาบอกมีเสียงดัมมาบอกตั้งแต่ยากเกินที่ลูกพี่ถามบอกไอ้เราตั้งแต่ยากเกินตัวเรตเทิดตาแม้ในอายุเจนเล่นอ่ะตู้ยังมีวันนับบากาตามไม่ชีโร่ตีตัวที่ลูกเองก็ทั้งมาสู้ลูกมาตู้ก็ชอบยิ้มไม่พอดีเองขอท่าตู้ก็สิ่งยิ้มทั้งตัวเราไม่วันนับบากาเบสิกก็อภิพิธุเรอภิพิธุกันนั่งลงนั่งนุ่งยันอ่ะปูสู้ ไอ้เราอบูกัดเนี่ยตัวตาโกย่าองชาไปวะตัวตาไม่ใช่ยังตัวโลกาจีเดอร์มันนี่จีบูเดอร์ไม่พิจารณาดีลูกพี่เอร์นั่นเนี่ยพี่ดูกันฮะตาตาไม่ดูยังเนาะตาเลสส่งมันไม่ยาเลสส่งมันดีลูกพี่ดอมาเลยเอร์นั่นเนี่ยมาพี่ผู้จบีดอกแต่เที่ยงกูเรนดูเล่นไรเสียไรเสียยังเสียยังเนี่ยพยานเนี่ยแต่เที่ยงเลยแทดด้วยแทดด้วยหรอไม่เชื่อไหมอ่ะ กองเลี้ยดียวมีมาด้วยมีบูลากองเลี้ยดียวมันมีมูลาแต่การที่กับกองเลี้ยดียวไล่ชาละล่ะเขาเด็ดไปดูเลยจะวิ่งตามไปดูปอทีนั้นลีสังจีเมสุยเนาะตุยกองตุยไหนเนี่ยเด็กพยากรณ์ดิลูกโยฮ่าถ้าตัวตุกุไล่ชาในรับยาทีนั้นก็ทายสองมือดิบอย่างคนเอาไม่อย่างคอไม่ปอเมื่อตัวพยากรณ์ไม่แต่การที่ดังนั้นจะเช่าโล ตาเปล่าไม่ยาเปล่านัวเปล่าคุยเปล่าเจ็บเปล่าเปล่าดาริชาเกียบเปล่าเปล่าดาริชาเกียบเปล่ามีอะไรไอ้เราดูมีอะไรเปล่าดาริชาเนี่ยเด่นตาดาริชาลูกเชิงกงเงี้ยบีตาดาริชาลูกบดูเปล่าดาเวชาเกะดูมีอะไรเปล่าดีชาคุยเปล่ากูไม่ชาเอาละตาดาริชาลูกตาเปล่าตาดีเปล่าสวยเปล่ามีเปล่าดีเปล่าดีชาเนี่ยตาการีเชิงกงเงี้ย กูว่าเปล่าเลยกูเลยชาติเนี่ยเชื่อไหมเดี๋ยวพี่รอบ้ามาเปล่าฮัลโหลมาเปล่าเนี่ยขันน่ะอายแต่หน้าด่าเดี๋ยวซะตามอยู่ดีเปล่าเนี่ยราจาบีเด็กอาจีกูขันน่ะกูเปล่าจีกูพาลูกๆลงมามาดีบุษเรือลูกกับยาด่าเลยเฮ้ยล่ะกูว่าเปล่ากูชาบุเปล่าล่ะฮ่ามาเลยเด็ดเดียมาเลยเด็ดเดียสิรอ ไอ้ดิมาตะกาจีก็ตัวดับบันดูเลติดครับไอ้ตะกาจีขอเรตยาโกนอกจากตะเทตาลียันนาตัวเล่นนายเนี่ยเรียบไปได้ยันนาพิจารณาตะยากาตะคูเรตากาไปได้บาพิจารณาเรียนนาพิจารณาพิพิจารณาบาดีเรตัวดับบันดีที่ลูกพิจารณาเนาะมีอะไรสักอย่างก็ตากูเจาะกันท่าพิจารณาเนี่ยน่าจะใช้มีดตะยาขอดาลีไอ้ดิมันเนี่ยเอาตัวเลตยาดูเดียร์ เตียรูเรียรัตตาพิจิตรกันเลยยังพิจิตรเป็นดาวน์อริมายังพิจิตรเป็นสาวกิงาอุเนยัตตาตัดเทิดดานเนตรอยังหาชาวป่าพิจิตรวิปโอบยาเขาบีละไอ้มาตัดเทิดจีกันเลยเชื่อไหมยี่เดพยากรุเลกูเกวบายเตียกรุเลกูเกวบายดังนั้นเราเสด็จมีดีกรุเลกูเกวบายสบิดอัตระนักงูปัทมาอุดมตาดนามาตุสาธุสาวตีรับเบ่บูดันตระนักงูสามีดัมมาตระนักงูสามี ดีว่าสิ่งการณ์นั้นกงกูปัทมาอุดมสาวตีเร่ปกกูพบยาบาสุยยัตตาตเทตายะอภิเวรยาเขาบีละไอ้ตเทจีกันเลยเสียพยาดีรอเอโกสมพงศ์ไปจวารบุบาสุบีรอเมื่อสวาพยาเย่เป็นสาวกิงาอุเย่ดูตายะฮันนายเป็นไรดอกเป็นนับบาพิจดว่าคนนับบาปเอ็งเป็นสงฆ์เอ็งเป็นสงฆ์ดอกไปเดอริมายัตตาตเทตายะตั้งเงี้ยเจนเลี้ยยาดูเลี้ยยา
Yadagoji, Aja, Biro, Gawan, Badido, Bonaro, Bobia, Leo Gale, Yahambu. Leo Yahambu, Rule Yahanapshit. Yahanapshit or Raha, Rodangajan, Naya, Yahana de Pico Yavide. Yadaga, a Duigon, a Yangong. Amir, a Duilay, Duigon de Gibe. I could do your daughter and the Allen, Nija and the Yamachina and Muzo Vido, Tangajin, now temporary day. Naze. Allow, eh? Naze Gale, Laila Vido, Yahan Bu. Tayajin, Yahana, Pit. I don't need to lay down Yazwa Viaye, Betama Uzo, Migarao, Dorema, Wasos in Kala, Yana Bong Blaupiadwavi. Yada the Teda, Yangajinga, Betama, Leva, Dudiaga, Naze. Pauline Do, Nazan and Lee, Yadava Tebong, Nazan and Nga, Bizabogi Naune Bong, Yahana Bong Chose Pedro. Hola, Eddie Yahana Chose, the Din Dodia, Jong Sila, Dore Venia. Hold it, no? Dore Venia. While again, the Din Judo, Yazo Yaga, Eddie Yahana Chose, a go no, Dadana Budo. The young dog, he go, the barre, Juaja, Tadana, Mamma, Bune, Ondo. Payaya Zaga, Natomi, a go no jua. Miazwa, we are going a leve, Yaza Jua. Yaza Jo Mayoki, my gaba, diga, do ote. Miazwa, we are yaw de a kite. Lanky mano. Adima, brother working, you know, donje, Droga leve. And you're the media, Corby. You're the meeting that you have your battery in it, and you're the meat day out. You're that you're the meat machine, and you're the meat guy. Through 8 years, shooting with it, you'll be 12 years. 12 years, baby. Through 11, ha, Naruya, you're another, you're 12 years, and you're the meat way at the end of the sign to Dore Madrule Langja. Kaba diga, do te, baby, payane, through Dwan, do it. Do it or Banet Wadwe, Payane, do it and Ave. Payane, do it on Yazwa Via. Ega, 18, but they are bandit, Dinaga, and you the meeting of Chatwara, Mamie Mula, Dilumira. Don't look at Totam Yazwa Via. Paya, Payama, Madido, Payane, Dane Zagala, Madane Zagala through Namle. Dinaga, and you the meeting of Chapi, I say, Mamie Mula, Dilumira. ญาติวาบยาตับบิญญูญัญชินเวตรอกองนี่มะเมียนเวสิมะล่ะเมียนมาบ่ถ้าใบแม้เมียนเด้กว่าคู่เด่นดีนากผัดดีดาหลุเปล่าละยินพญาเยสกาเนี่ยไอ้မျိုးသမီးလေးเตชามาဟုတ်လားไอ้မျိုးသမီးလေးเตมาจောက်บิมะเมียนบูหลุเปล่าเปลี่ยนยินแล้วพญามะดำแม้เนี่ยญาญาจ่าอูมาเข้าบิเนาะไอ้มาญาติวาบยากะอสนปาช่องบิတော့เมียนเนี่ยแล้วไม่เปล่า มันมีมุแล้วไม่เปล่าเว้นเนี่ยซอซอก็สกาเมนูงาตะคูหลอกเมยเนี่ยกว่าเด้เมลุยะเมบาเปี่ยวเด่เนี่ยมาปิสิเปี่ยวเด่เนี่ยมาตูเมียปิสิเปี่ยวลูกโกชาราเนี่ยโกปิสิเปี่ยวลูกโกบะโกชาราดีเปี่ยวเนี่ยမျိုးมาเบ้หาชาเจ้งก็ ตุ๊ญญะปิสิเปี่ยวตุ๊ญญะปิสิเปี่ยวโกเปี่ยวโกไม่อยากไปนะตุ๊ญญะตั้วเปี่ยวชายเองตบาวะจ่าล่ะไม่จ่าหูเลยฮะไอ้มาตรุเลยซาอาศีพะยาโกเปี่ยวโกสยาดากปู่เมตตาบ่พะยาถ้าซุเมนูตรุเลยงาเตียาโหมเนนามะลาซุรอนาบะเมพะยาซุโกโกโกเปลี่ยนสิทธิ์พุเตียาลีฮอบะซุปิ่วมะปิ่วมะจี้ชุเนบะซุปิ่วมะปิ่วมะซ้อจ้อเนบะซุจ้ำมะจ้ำมะเวบันเนโกปิ่วโกจ้ำโกลุ่ยหม่ำมะมันดาเวจี้จ่าเข้าบิล่ะบะซุ ပြုတ်မပြုတ်မကြည့်ရှုနဲ့သူမေကောင်းမှုကိုမပြုတ်ဘူးလို့သွားမပြောနဲ့သူပြုတ်တာမပြုတ်တာသူကဏကိုပြုတ်မပြုတ်ကိုကိုကိုပြန်ကြည့်ဟာသူတွေးလိုက်ကြံလိုက်မဟုတ်တာတွေကြည့်ပဲသူတွေးတာကြံတာကိုမကြည့်နဲ့ကိုကောင်းတာကြံမကြံဒါပြန်ကြည့်ကြသူပါဇက်ကပြောလိုက်အမကြီးပဲအလွယ်ကြီးပဲသူပါဇက်ကလွယ်မလွယ်သွားမကြံနဲ့ကိုပါဇက်ကပြောနေတာရောမှန်မှန်မှန်ပြန်စစ်ပေါ့ဟုတ်လားအဲ့ဒီလိုတရားလ
Every my yatare de yaga, mimia doabi, wetare wiga, ninja, then I will go through let down.
ญาติว่าพระก็ญาณเลสันตะมีไอ้เบิกขอไล่ตาเนี่ยตะไคร้เนี่ยอกုံนูยะหันนี่ဖြစ်သွားญาณนี่ဖြစ်သွားတော့ญาติว่าพระကငါญาติโจจั่วမလို့ไล่ဥမလားဒီလိုမေးတော့ရှင်ဘုရားတပည့်တော်တို့အထက်မဲ့အထက်ဖို့အတွက်ကျင့်ဆောင်เสียရတယ်ကျန်စေးလို့ဒီမှာတရားဆက်ပြီးတော့ကျင့်ပြရစေဆိုသူတို့တင့်တော်တဲ့နေရာတွားတရားအားထုတ်ญาติว่าพระအဲ့ဒီကနေဆက်ပြီးတော့จั่วကပ္ပတိကတောကနေဥဒ္ဒဝေလတော်တဲ့ရောက် ဥဒ္ဒဝေလတော်တဲ့ကြဥဒ္ဒဝေလကတ္တပခရကတ္တပနရိကတ္တပကတ္တပညီနောင်ရှင်းတထောင်တဲ့တွေ့ကတ္တပညီကိုသုံးရောင်မှာအကိုကြီးကတပည့်900ရှိအလက်ကတပည့်300ရှိအငယ်ကတပည့်200ရှိညီကိုသုံးရောင်ပေါင်းလိုက်ရင်တပည့်ပေါင်းဘယ်လောက်ဖြစ်အဲ့ဒါကိုဥဒ္ဒဝေလရသေညီနောင်ရှင်းတထောင်လို့ဒီလိုခေါ်အဲ့ဒီတော်တဲ့ကိုမြတ်စွာဘုရားရောက်သွားမြတ်စွာဘုရားကဖယားဖြစ်တာ39ငါးနှစ်နော် အသက်ကလည်းငယ်ငယ်ဥပရိယုတ်ကလည်းချောမောလှပပြည့်ပြည့်တဲ့ပုံကိုဖယားလည်းဖြစ်နေပြီဆိုကြီးညိုပွေရလည်းအလွန်ကောင်းမင်းကြီးမင်းသားကလည်းဖြစ်ခဲ့သေးတယ်တော့ဖယားရဲ့ပြိတဲ့ဥပရိယုတ်နဲ့ပြည့်စုံမှုဟာဘာမှပြောစရာမလိုအောင်တန့်ရှင်းကြည်လင်သူများနဲ့မတူအောင်ထူးကြလားအဲ့ဒီတော့တဲ့ရောက်သွားလိုက်တဲ့အခါဒီဂေါတမဘုရားဝင်လာတာသူတို့သိသိတ္တထမင်းသားပေါ်သူတို့သိတညနေခွင်လေးတောင်း ဒါဒီတော့တဲ့မှာဒီခင်ဗျားတို့နေတဲ့နေရာမှာတညလောက်အိတ်ခွင့်ပြုပါအိတ်ခွင့်ပြုပါဆိုတော့အဲ့ဒီရသေတွေကလည်းတခြားနေရာမှာတော့အကုန်သူ့နေရာနဲ့သူပြည့်နေတယ်တဲ့မီးတငုတ်သေးပဲရှိတယ်နေချင်းရင်တော့မီးတငုတ်သေးသွားနေသမင်းချက်တဲ့နေရာဟင်းချက်တဲ့နေရာပေါ့မိဖို့ကြောင့်လည်းသွားထားအဲနေရာလေးပြင်းရင်ကိုကျင်တတ်ပါတယ်တဲ့သွားပါမယ်တခုတော့ရှိသေးတယ်အဲ့ဒီထဲမှာကသူတို့သုံးမပြုတာကြာပြီငကားက
ဒီလိုမျိုးဖြစ်နေတာဟုတ်လားအဲ့ဒါကြောင့်မို့လို့ဘုရားရှင်ကဆိုတဲ့မွေစိုးကြီးရှိတယ်တဲ့အဲ့ထက်နေရဲ့နေစေတနာကောင်းလို့နေတရားပေးတာမဟုတ်ဘူးကိုယ်ရဲ့သားတဲ့လူမြန်မြန်သေးအေးရောဒီပုံစံမျိုးပါတယ်သူတို့ဟာကလေဟုတ်လားဖခင်ကအဲ့ထက်လွတ်အများသောဖခင်လည်းတညာနေကိုရတယ်ဆိုကိုကျေးဇူးတင်လာပါတယ်ဆိုပြီးတော့အဲ့ထက်မှာသွားပြီးတော့နေတာ တဏှာလည်းနေလိုက်ရောဘာဖြစ်တော့မေးဘုရားယသိတွေအကုန်လုံးကဝိုင်းပြီးတော့ချောင်းကြည့်ကြအကဲခါကြဘယ်ချိန်မှာဂေါရမတက်ထွက်မလဲပေါ့ဒါကြည့်တာဝိုင်းကြည့်ကြတဲ့အခါနဂါကဒေါသထွက်မြတ်စွာဘုရားဒေါသမထွက်နဂါကခိုးလွတ်တော့ဘုရားကပြန်ခိုးလွတ်နဂါကမိလျံနေလွတ်တော့မြတ်စွာဘုရားလည်းမိလျံနေလွတ်အဲ့ဒီမှာမိတခုကြီးတခုလုံးဝင်ထွေဟာဘောင်း ကောရမပြာကြပြီပေါ့ကောရမပြာကြပြီဒီလိုထင်မနေ့အာယုံချင်းလင်းတော့မြတ်စွာဘုရားကအဲ့ဒီနဂါကိုဆုံးမပြီးခေါ်ပြီးတော့မှသူတို့ပြပြလိုက်တော့ယသိညီတော်ရှင်းတဲ့ထောင်ကဟာကောရမဖရာတကူတော့ကြီးလိုက်တာတဲ့ငါတို့လိုယဟန္တာတော့မဟုတ်သေးဘူးမာနတော့ကောင်းဟုတ်လားမာနတွေခံအရှင်ဘုရားခုပဲကြွမယ်လဲမြောက်ကျွန်းသွားဆုံးခံမယ်နေခွင့်ပေးရင်တော့ဒီမှာတညာထပ်နေခြင်းအမလီနေပါဗျာပြန်လာခဲ့ ယောက်ကျွန်းသွားဆုံးကံနဲ့ဆုံးကံပြန်တဲ့သဘေးထဲမှာစားစရာတောက်စရာကြီးပြည့်အမလီဂေါရမဖေရတကူးကြီးလိုက်တာဒါမှမဟုတ်ငါတို့လိုယဟန္တာတော့မဟုတ်ဘူးတတိယကြုတ်ကနေကြွသွားလိုက်တာသူတို့သင်ရမှာပဲတဲ့နတော်လောက်ရောက်ပြီလို့ထင်ပါရဲ့ခကြီးကဝေးကြီးကိုပြဟုတ်လားအလွန်အေးတဲ့ရာသီမှာသူတို့တွေကပဲတဲ့ရေတဲ့ဆင်းငုတ်နေကြရေချိုမိလုံတုတ်ခုံစေခတ်ကိုပြဟုတ်လားအဲ့ဒီချိန်မြတ်စွာဘုရားကရ
ဒီလိုပြောအဲ့ဒီကြတော့မှယဟန္တာဖြစ်ကြောင်းအကျင့်ကျင့်နေတာလဲမဟုတ်ဘူးဒီလိုပြောအဲ့ဒီကြတော့မှယဟန္တာဖြစ်ကြောင်းအကျင့်ကဘာလဲဆိုတော့မှမြတ်စွာဘုရားကယဟန္တာဖြစ်ကြောင်းကျင့်နေပြောပြတော့မှရတဲ့ညီနောင်ရှင်တထောင်လဲဖယားထံပြည်တဲ့တရားတွေရပြီးတော့မှသင်္ကန်းဝေးကြတာနောက်ဆုံးအဲ့ဒီခံတော့ဘုမတုတ်တန်ကြီးခေါ်လိုက်တော့မှယဟန္တာတွေဖြစ် အဲ့ဒီယဟန္တာတထောင်ချံယံပြီးတော့မှမြတ်စွာဘုရားကရသဂြိုဝင်လာဗျာဘယ်ကိုဝင်တယ်မြတ်စွာဘုရားရသဂြိုဝင်တာဟာပြည့်တယ်ပြာသူလပါလာလေရသဂြိုပါဘုရားရသဂြိုကိုပြာသူမှာရသဂြိုဝင်တယ်လို့ဒီလိုမှတ်တမ်းတင်တာပေါ့ဟုတ်ပြီလားအဲ့တော့ပြာသူလမှာမြတ်စွာဘုရားရသဂြိုဝင်လာတော့မြတ်စွာဘုရားကြွချင်းလို့ကြွတာမဟုတ်ဘူး ဗိမိသာရကတိဋ္ဌာထမင်းသားနန်းစွန့်ပြီးတော့တောထွက်လာတဲ့အခါ
अभी ने सिसूर ठेन लो तो मैं थोड़ा बाने नंदो जी तब वे बेवा में टाइमी तब वे बेवा में दीमा ओचो दीमा निवा छेलों लो खेलों लो डा ऐरा रे को यों लों लो दसवें तब वे सुम्बे थागे बीरे पापी लो तुम्हें थो बी ना दसवें जी म्योद लो म्यो तुम्हें टाइमी जी जुमले हो पापी लो बालों में लो टोटवा डाले यहाँ फयापी आऊंगी तासो गाँव में भी फयापी ये तू टाइम ही को पटमा उदों जुआ बा तू इसे खोजें लो कोगो जें लो दिलो शाओ ऐरा ने भेद मीबा या था मबिया में ने म्यास आप या जो ये द्वारा नो या जो फयागा तू शाओ लो जुआ लारा तू बैठा लो जुआ लारा सोरो बैठा ले डा फयापी डागा भेद तैयार चिया ला छ खोने ने निवास जारो महा फयाफ्य लाबीरे तो आओ बना फ्य बीरो मा तथे तो जो मुझी मा यारी ने अडू अरे मा बहिमी दारा बहिये याद जो पीछे बहिमी दारा बहिये का म्यो भी मैं छुआ भी चूरा रे जा चोलाई डे का म्यो तो भी आगे अरे चूरो रे बहिये दाजी को तैया खोलाई डो फयागों तैयागों नांगागों तर अगर नोंगा बेटे नेले हुए हो जो भी रो बियां वाजा रे तूने याद दू फयाने नांगारे का जाऊं में सीधे ट्वेटा जाऊं म्योजे बियां बे डोरे माने के या बियां ये नहीं डोरे हो बिला ये नहीं डोरे माने के या नेगया रो बेटे बियां वाजे तथीरी रे फयाने नांगारे ये गोंदा दी को गांगों दी � मैंने मोले नो निबुदान लो छोटा बोबिया मिले लेसी भी म्यो बिन छोटा म्यो बिन ले छोटा यो ते छोट दांगारी का काउ यो बोने का छोट ते छोट दांगारी का मैं बोने का छोट ते छोट दांगारी का टांग खाऊं नी रे का छोट ते छोट दांगारी का दे बिजो दे बिजा खाऊं नी रे का छोट ला काउ यो बोने का छोट ला रे दांगारी मेरे से भी यारो แต่การยี่เย่ย่าฉันนู้นเกาโยบุเนี่ยตัวนี้จ้าฉันเห็นเกาโยกันนุ่ยเดมอลาอุตุนุ่งเงงเงงรุ่งอ่ะอะไรเกาโยเนี่ยนี่แกอะไรเว้ยยูรีเนี่ยกงจีบีดาเว้ยสวาลียูอาซากาลีปาลีเนี่ยกงจียูรีเนี่ยกงจียูยูสุดาเกาโยลีกงสักกงนี่เอ๋ยลีเอาละพอรู้ว่ากงนี่ยี่เดทัวร์อะไรเอ๋ยยี่เดมอลาอายันนุ่ยเดโนอะไรยี่เดเกาโยองค์นี้ลูก ยาตัวลาลาตัวนี้ตบาร์เรก้าปอบิเล่ใช่ไหมท้องนี้เนี่ยตะขาเด็ดเลยทุกไอเทมาเวเนบิโรออกกับกุนีไอเด็กเข้งไอจาระนุยไอราลีจวาระบอกยูรีเนกงจีเดฮิยูรีเนกงจีเดฮิยาตัวลาไอราเนจวบชาจาอากุลาตังการอชิตุมยาดีดีได้บอกก็ยูเนตัวนี้เลยเสียงพี่ยาดูบาลูไอเทตัวฉันลูรุตะกาจีเนี่ยอีเลยตาฮูกรอเรมิโรเลยอีโรฉันลูไอเดตตายาชาจา ไอ้ริมายาจะจุดตะเที่ยงดุยกะโอ้ที่ต่างอะไรเนี่ยนั่นลงนากันเด็กเหี้ยยานาจีดีอุดรเวลาเย็นนี้น้องเชนท้องอ่ะกงโนบาจีดีเลยยานายานาไม่ถือจีดีแต่เมื่อตุลุนี่ยาเนี่ยก็ไม่บงจูไม่บงจังก็อยู่บงจูก็อยู่บงจ้าสุดโรนี่ยาทานนั่นเนี่ยยาทานเนี่ยเตียนเนี่ยมาไล่เพลย์ได้มาไล่เพลย์ เสียพยาดูเด็กเกลือเด็กวิโรจ้องสาวเบี้ยเมื่อสุดเด็กวิโรเย่สาวเด็กจ้องบ่มาเสียพยาดูนี่มันล่าเด็กดิลูกสาวอะไรก็จีเมียสาวพยาก็รู้จ้องเย่รู้มาขึ้นอยู่ในบูพยาถ้าดูเสียพยาดูกันเมียสาวพยาก็สาวพยาเมียสาวพยาขึ้นอยู่ในวิโรจ้องสาวเมื่อสุดแล้วไอ้มาตั้งอารมณ์เลยกันเมียสาวพยาก็สาวดอกเมียสาวพยาขึ้นอยู่ขึ้นอยู่เลยดอกไปเลยไอ้ที่ยาจะจุดตะเที่ยงกันจ้องสาวบีดอกลูร่าเด็กจ้องมองเช่าเส จอมมองมันเนี่ยเสียไอ้เช่าเสียกันเลยอ้อเสียตีเย่เท่เนี่ยบีดเลยเนี่ยจอมมองเช่าเสียเลยที่ทำมาอยู่เรามาเก่าหนาเราตีจามมาบ่ที่เราเก่าเนี่ยตีเย่เท่บีของสาวลุยามาบ่ละแต่กูเนี่ยพันธุ์ยังยังไม่เล็ดจะมาเนี่ยไปยังเนี่ยสาวเนี่ยตีเย่เท่เนี่ยทำดูจีมาเพี้ยนไหนมือเลยเข้าละตู้จอมลีเด็กกันดูจีเลยด่าไปเลยแต่แกโมเทียงกาลีเด็กแต่ว่าเนี่ยจอมลีเด็กพี่เพี้ยนมาบ่ เอ้ยเราไม่รู้เลยเช่าเสียมีอันเศร้าบีดอลูระเจ้าเช่าเสียเลยเศร้าบีดอตัวพยาโกเช่าเนี่ยสอบพยาแต่บีดอเจ้าเลยเลยเช่าเสียเศร้าลุลุลูดันลุบีบาบีดาวิเมลุแต่บีดอยืนได้ฉาบวยเลยลุกเช่แต่บีดอเองก็พยาเนี่ยต่างกันเลยจ้าบีดอมาส่งกับบีแต่บีดอยืนได้ชาเช่นเนี่ยพยา
เมื่อสอบพิจารณาตัวดูเลขาไหนแม้ในอายุเจริญเล่นเอาไปได้อะไรเองเมื่อสอบพิจารณาต่างการีจ้ามาเลยตีเลยอยู่อะไรยาตะจุดตะเทกับพยานเนี่ยต่างการีส่งกับผู้ด้วยยานาวงช่องใจจีมล่ะเอ้ออะไรส่งกับผู้ด้วยไปได้ดูเองมาชีเดลูรีอากงโนกุดาวเนี่ยดีดีไปตะโชกะทำไม่ใช่ตะโชกะเห็นใช่ตะโชกะยีขัดตะโชกะมีผู้ตะโชกะวิยาวุสะยินเสียงสองยวนเนี่ยต่างการจะท่องด้วยลูกชุนนี่จ้า ไอ้เรื่องเช่นมาไปได้ตาวุฒิปีกะตะเทตยาอาณาธาเป็นดีกะอาณาธาเป็นตะเทลูกขอรับบอกตัวไอ้เรื่องเองมาโกงยงโกงเงินเนี่ยยาวหลาละอาณาธาเป็นตะเทกะยาวหลาหรอกใครอาณาธาเป็นตะเทยาวบิดตัวจูจูนี่จ้ะทีนี้ดีตะเทกะมาจูจูบุตุลูกเนี่ยดูเชียวฮ่าแต่ไงจีใครงานอะไรจูจูบิดสักการีพองเพื่อเปลี่ยวอะไรด่ากูต้องงานหน้ากูมาลา ด้วยมาเลยลูเรียกงโนลูเรียกเจ้าหนี้ไรด่าดูแต่มีดูตาเที่ยวอย่างเมงลาสองสี่เดือนละถ้ามาโมยเลยมันเนี่ยเป็นไม่มีตาเราไม่มีดีเอ็นจ้าลามาโมลาที่เราหยิบยื่นเส้นลูกไก่เนี่ยด่ากันมันในไหนเนาะนาจะเป็นงานตัวมีเลยไม่รู้เจ้าที่เราลูกเจ้าหนาดงกว่าไม่มาเลยมันเนี่ยเพียงพยายามจ้าลามาโมเลยพยายามสุดแรงแต่เลยจ้าเลยอยู่นาจะเป็นรักข้ากูมาเปลี่ยวไหนเนาะงี้ไม่มีหรอกไปแต่สิ่งเช่นมาจะมีอุปสรรค รูปย่อมันเป็นดีสักคำมันย่อเนี่ยมุจิริเจเดจีเพียดโดนเลี้ยจารบยานย่อเนี่ยมีภาษาก็พยายามรูปย่อสิอีหูเด็ดย่อหับยานพี่รู้กันรูปยานเพียดตัวเจียมยาวเลยย่อเลยย่องานอะไรพยายามกูจีนอยู่เรื่องว่าเดพยายามสิเรื่องยังงานตัวเจเนี่ยพยายามพูดเจเนี่ยพยายามพูดว่าเรื่องไม่เฉยมาเก่าหนอบูเมื่อตัวพยายามยาจะจูยมีอย่างเบี้ยยันใดโดเรมันนี่ยันใดโดเนี่ยยาจะจูกันเลยมาตุ้งดังยิ่งช้า อันนี้มีอารมณ์เนี่ยมีอะไรกันเลยไปบ่าวีมันเนี่ยมูลเลยมาเมื่อพยาดีจ้าลามาเวอะไรจะมาอายาปายาผู้บ่เอาละไอ้โลเลียบย้อนเลยย่อไอ้เรื่องเนี่ยไอ้บ่ได้ไอ้งาคนนั้นทัดได้แต่สงสัยได้ได้ไอ้เลยดอกไปได้ยังต้องงานโน้ตเลยมูลเลยมีเทียนลุโน้ตลูกอะไรไอ้หน้าไปได้สิ่งกันไปยาวนี่เลย พยาสิยาไอ้แม่เทเลพยาเนี่ยด้วยวิโรจิโนซิเดตพ่อพ่อพี่เนี่ยพี่เนี่ยมาบอกไอ้ด้วยยาเมโซบีโมลินมีตัวเมโซโนไลไลเย่จีไลเย่ฮ่าบอกเดี๋ยวมันเล่นเดี๋ยวต้องยิ่งมีเอาโนเรคาจีไลโดไปเดตคันลุงยี่ก็เล่นอย่างนี้เพี้ยอ๋อดีเด็กค่ะเดี๋ยวจะมาโมลินมีเวลุดูเทียนบีไอ้หมอกันเดี๋ยวเส้นแต่แกรู้ตั้งกองยันสิเดตโมลินเดี๋ยว เบิกก็ยองในถ้วยเดียวเลยไม่ตุกขันนะกูก็ยองถ้วยเข้าละเมื่อตัวพี่ยังกูจีนอยู่เลยแต่ร่างสิบีดีดีด่าเด็กกันดิยองถ้วยลูเรามาไปเดี๋ยวร่างเดียบพี่นี่เลยเช่นเนี่ยโดนด่าพี่นี่เลยเช่นดูละแต่ร่างเดียบพี่นี่เลยเช่นมันลูกกูจีนเลยส่วนพี่อาลูดิลูนี่ด่าเลยโดนด่าพี่นี่เลยเช่นเนี่ยไอ้ส่วนพี่นี่เลยเนี่ยนะก็โดนด่าล้วนมุ่งตัวเองผิวเสียละ ยูยูมันไม่ยิบย่องเขาบีละไอ้เรื่องลุยยิ่งยุ่ยสุดละประเดี๋ยวสิบบ่มามีอะไรมุดดีเด่นเนาะสิ่งกับจีเลียนเนี่ยด้วยยูเล็บบาปีนี่รู้ยี่อาสิ่งมันจีเลียนมุดยูเล็บบาปีนารู้มันจีรอดีรู้เพี้ยนอากูสิ่งกับเนี่ยตัวพี่เนี่ยด้วยยามาสุดละปีดีเด็ดเพี้ยแต่ร่างเด็ดเพี้ยดอกยูดียูเด็ดบาจีบียูเด็ดบาจีบีอย่างนี้กูถ้วยไอ้เรื่องยองถ้วยได้จีก็ตัวมันโมลินมีเทมิเซนว่าอะไรนะมีอะไรก็เลยนัดเด็กกับเพื่อนไปเลยด่า อาหูมาบีทัวตัวอะไรตัวไปได้ฮ่ามุมเล่นได้บุเบงักขันนะกูยองทัวใกล้วันเล่นเลยมาเล่นเลยงายองนัวตัวเมื่อสุดดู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 ตัวอะไรด่าแต่พี่พี่เนี่ยงักอ่ะแต่ไงจริงแต่ที่พี่ว่าถ้าเด็กมีอย่างเงี้ยต้องดังกูเพียร์มาตีเงี้ยกูเพียร์มาสุดแล้วดูยี่วันนั้นเนี่ยเจ้าเนี่ยเจ้าแล้วเราอย่างงั้นเนี่ยเลยไม่ว่าเจ้าเดชกับตัวกองนี่โดนซะเจ้าได้กับอะไร ด้วยล้วนอะไรอย่างบีดีกับพี่ดูไม่ละบีดีเดี๋ยวล้วนอะไรอย่างด้วยก็ไม่ด้วยเข้าละไอ้เราด้วยก็เน้นเน้นเว้นแล้วเราอย่างนี้เน้นเน้นไม่ด้วยเสียใจด้วยเราตีนยังกูยืนเลยอย่างแล้วเจ้าพี่เราแล้วเราตัวเราขนาดกูเลยไม่ด้วยแต่แค่ก็อากงละตัวบ่เนาะบีดีเขาเนี่ยก็เลยอากงละไอ้เรื่องเช่นมาเจ้าเจ้าเนี่ยเสียด้วยเนี่ยลูเดลลองยิสูแต่เนี่ย แต่ในนั้นเราเจ้าบาร์เรสูเรจ่าไปเด็กคุยดีกันลูเดลลองยิสานะคุยดีกับห้องตัวอบี
ยิงเอาเนี่ยก็รู้เหมือนเนี่ยเปลี่ยนจ้าอันนั้นก็ท้องเหมือนเนี่ยนักห้องเนี่ยเว้นเนาะเจ้าสิทธิ์ก็ล้วนบูรอกข้านาโกตะคูลงอ่ะไอ้ยาวเนี่ยเปลี่ยวตัวไปไอ้ยาวเนี่ยเปลี่ยวตัวฮะงาตั้งไงจิมจอดะมันเนี่ยงาเน่าเปลี่ยนสุดดอกเมย์โมเลมาพยาผู้ดอกเมย์สุบีดอกน่าจะเป็นสิ่งเสี่ยวเมย์เราเลยไอ้เรื่องเช่นมาไปเลยไปก็อันนั้นตะคูทวด เบิกมากาบดีเบิกมากาบดีเบิกกันดันเดียวโนบดีกันดันแต่ที่จริงน้องมาส่งเนี่ยชีโกดันดูชีโกดูเมื่อส่วนเชิดล่างกระดิ่งนั่นดันเนี่ยเชิดล่างกับบ้านนั่นเนี่ยน้องเบียนส่งเมื่อส่วนกระดิ่งนั่นดันเนี่ยเชิดล่างเนี่ยส่งชงโนเมย์ป๋อฮาริลูเล่บอกเลยว่าถ้าง่ายจะจูดูแลเนี่ยนัดเดียวยกัน ทางง่ากูไต่ตัวหน้าพี่แม่ง่ายสิเสดดูเมย์สบีดูตัวอะไรด่าตัวอะไรตัวอะไรอยู่ไปได้อะไรมาเนี่ยตัวพี่ยากับมุ้งมือเลี้ยงเงี้ยสิ่งนี้เชี่ยวนานแล้วมีอะไรฮะพ่อแม่สิ่งนี้เชี่ยวในยี่ห้อเดียวป่ะแต่พยายามพี่แม่ที่เนี่ยพยายามพี่แม่สบีน่ารักเงี้ยด้วยกำมือกะตัวบิดอดได้เสียโคมาหัวเป็นเนี่ยพยายามยิ้มหัวเป็นเนี่ยพยายามลุ้ยเสียโคมีเสียดินมาอย่างงั้นทุกคำยามเอ ก็รู้มาพยายามเสียกันเลยแม่ก็เลยก็ด่าลาลูกบางคนนะเจดีชอบท่ากันสิเดมล่ะพยายามเนี่ยเข็ดอย่างนี้เลยตัวก็เลยตัวก็ตัวพยายามลุจวยโจทารอไอ้ปู่กูมีอย่างตัวเสียดินมีอย่างงั้นทุกข์ยาวเลยไม่พอไอ้เรื่องด้วยมีเวรลาโรพยายามเข้ามองงาบลูสันต์แต่เป็นยุทธะยันเสียนส่วนงาเงินนั้นมีตุ้ดเลยแต่โลกาโลกางาโกตีจาระกาเสียดูเสียตา สายแม่แม่เต้าแม่แม่ลูดันซาดีกูทำไมจุ้ยเรื่องด่าเจ้าอาณาธาเป็นดีกาอาณาธาเป็นลูดันดีละตู้มีบ้านนับบาปีเรนนั่นไม่จ้าลูดีเนื้อเดรียบจ้าตู้นั่นไม่จีระกะบ้านนั่นไม่เรนนั่นไม่จีอาณาธาเป็นนั่นแต่เนี่ยเคยเลยจีบอกแต่เจ้าเมียนั่นเมียนมีเดรียเลยมีบ้านนับบาปีเรนนั่นไม่เทตัวตู้นั่นไม่จีละเราไปลูดีดีละมาละผู้มาอุ้งโนตีดีกูเสียรอจีสุตีดีกูเสียรอตู้ลูดันไม่ตีบุละ ตู้มีบ้านเบรนนั่นไม่ไปดูร้องลมไปเลยโยงตัวตีเสียละไม่ได้บุเลยดีได้เข้าละโจจ้าเรนนั่นไม่ไปดูเรื่องกันดีเลยมีบ้านนับบ้านเบรนนั่นไม่ก็ดูดรอมยามยามมาดีเพราะมาพยายามตัดวิญญาณยันเสียงแต่แกเข้าใจส่วนง่ายเงินนั้นมีพอบาดีมีบ้านนับบ้านเบรนนั่นมีเลยคอยยังก้าวมาไปสุดเลยดูเลยเนี่ยเสียเสียตัวอะไรดอกพยายามอะไรอยากก็อยากเอี่ยหิดดูดัดดัดแต่เทิดดูดัดดัดลากเองแต่ดิลูกคอ ตู้มีวันนับบาปีเรงเงินนั้นมีก็ตู้จัดตาปาดาดาเลยผ่าดาพยาเสบีเอริมามีสวาบียาพยาเสบีตัวมีสวาบียาเปรย์เด็กจ้าจันนั่นตู้เสียโคเสียโคมีป้าวงจีนแก้ขัดจีตั้งวิญญาณยันเสียงพยาเพียงเพื่อเป็นแม่ลูกยาดูละไปเอามาเป็นเนียเลยตัวเป็นเอาเป็นเนียจำมือสีเดียวเนาะป้าวงจีนจีเลยโดเลยไปเลย อาสิเนี่ยเนี่ยก็จะเนี่ยเนี่ยก็จะตีวัดดีบ่สิเนี่ยจะไปตีวัดดีก็มันในนู้นอะไรยี่เดียวเอาเบี้ยวจ้าพูดนักก็พอกันเนี่ยดีนักก็พอกันเนี่ยอันนี้ก็ได้ละเดี๋ยวเรื่องกันเลยอีเล็กเอาแล้วแต่ก็เช่นเดียวกันเลยสิ่งที่ที่ลุงเนี่ยมีออกมาอันนั้นจะเป็นยัดตัดที่ดูดูมีด่ากันเป็นลุงนี่เนี่ยมาเช่นยันตาตาเอี่ยลุงไม่ยันเองูเด็ดลุงดูมีเอร์นี่ปัตมาอุดมมีเรื่องมีกงเลิกาตุขันตยิ่งชาบันดี ฉันยันตาตาไอ้ลูกยาบาดลาลูกดิลูกมีฉันยันตาตาไอ้ลูกยาบาดลาลูกมีป้าวุ้นเจนเชนีจีบีเมดานอเอริมามีสวาบยากับยามพีเรตาบราเวดูกันเดดีบีมันนอบดีเนบูดอยอนาเลบดีกามเมดูดีดีบูดอนิรูบดีตาบราเวดูกันเดดีบีมันนอบดีเนบูดอทุสิยัยเตียเซวาโกช่องชาทาร์เรปโกฮา เป็นเนี่ยเอ้ยเอ้ยตาบราเวดูขันเตดีเอ้ยลูกเสียมีเลยพยายามพิจารณาเลยดูสิไอเดียเสวะช่องชาทาร์เรปโกมีก็เป็นน่ะเอ้ยเอ้ยลูกบาปเยอะดูเสียมีเลยแต่ตัวพี่ของพี่เนี่ยดูสิไอเดียเสวะกูจุลนทาร์เรปโกก็เป็นน่ะเอ้ยเอ้ยลูกเสียมีเลยละได้ขันยี่กองกองไอ้ยากุญีเนี่ยมวยยาจีเนี่ยเชนองกองกองยีเนี่ยไอ้ซะ ดูสิยูนอทาร์เรปโกมีก็คุยห้องนั้นจ้าเลยการห้องดีนั้นจ้าเลยงามยาพันลีดละงามยาสุนันลีดละตามยูดุยนี่ยาดันเอลูเซมีบ้ามาละมาบีนายหู
เบดูเสียมาจุลมาทาได้ปกก็เบน่าไอ้อีหลุบาเพดุสิมจีเด้เนี่ยดีสกามอยู่นี่ပြောလိုက်တော့ဟာကောင်းလိုက်တာငါထင်ထားတာကအဲ့ရကောင်းကောင်းမွေးရကောင်းကောင်းဂရင်ကောင်းကောင်းဒါဆိုအဲ့လိုကောင်းပြီထင်းနေတာဘယ်ဟုတ်တော့တဲ့ဒုစရိုက်သမားကြတော့ဘယ်နေရာအဲ့ဘယ်စင်ပြေမှာတော့ဟုတ်တာပေါ့ဒါပါတာဝင်ဒုက္ခံတေတိဗျမနောပတိနေဘူးတော့တဲ့ယောနာလိမ္မတိကာမေတု ကာမေတုဝတ္ထုကာမကိလေဝတ္ထုကာမပေါ်၌နာလိမ္မတိကိလေသာကာမနဲ့မလိမ့်ညာမှုဆိုရင်လည်းပဲတပရာဝေတုခံသေးသည့်အဲ့ဒီလိုပုဂ္ဂိုလ်တွေဘယ်လိုနေရာအဲ့အဲ့လိုအစဉ်ပြေတယ်ဝတ္ထုကာမပေါ်မှာကိလေသာကာမနဲ့မတက်မတက်ပုဂ္ဂိုလ်လည်းဘယ်လိုနေရာအဲ့အဲ့အဲ့လိုဘာဖြစ်တော့အစဉ်ပြေတယ်ဥစဉ်တို့ကောသလဘယင်ကြီးတိုင်ကလှဲ့လှဲ့ရင်းနဲ့ချောချောလှလှကလေးမလေးတယောက်တွေ့ခဲ့ တွေ့ကြတော့အိမ်နံပါတ်တွေခြံနံပါတ်တွေမှတ်ပြီးတော့နောက်တနေ့ကျအဲ့ဒီကလေးမလေးအိမ်တော်ရှိသလားမရှိဘူးလားသွားစုံစမ်းခိုင်းတော့ကလေးမလေးကအိမ်တော်ရှိပြီသားဒါဆိုအဲ့ဒီကောင်းလေးရောကောင်းမလေးရောနတ်တော်ခေါ်ခဲ့ဆိုအလုတ်ပေးစေတနာကောင်းလို့အလုတ်ပေးတာမဟုတ်ဘူးကောင်းလေးကိုယူသနာတရားလို့ဝေးတဲ့ခရီးမဖြစ်နိုင်တာကြီးခိုင်းအချိန်မီပြန်ရောက်ရင်ရောက်မြို့တကမပိတ်မိရောက်အောင်လာပေါ့မြို့တကပိ
kunyi, bari kunyi ni sebab ini yudna dia tuap jah, jauh lah. Nyuraga mana bayi jauh lah. Cao nai nyuraga bayi yang mau datih ni bayi tu nai kerja bayi thay. Hau lah. Eh, penyengan ni bayi tu bayi thay. Papi lo bayi tu lembih tu seni ko lucu nak ko. Di kau tak ko tanya malai. Ni dah. Nyuraga bayi mana di kau tak me. Dah tu di kau malai tu jahbi tu biro. Tui bi ai dah. Tanyalo ai lo mabio. Ho kong tak ko jaya dah. Tikli mati pun bujang arah ni. Bawa jangan ada dua belum jual lah malah dua arah ni. Hula, ini jual sih lah. Dari kapit ini mesuji kan malah itu dua tanah do. Tujuan dah demi dia biasa itu tua ya dengan yang kan luar ya ozan ini di dari dua leh mienlah ya do. Ha, tengah lo ini mabjo do. Eri mah moga lingin lah biar ini mabjo. Yang ni jadi mien lawi ni jadi do. Moga lingu malah. Eri mah tu biar doa rezeki kali ka, ini mah biar deh luar dua nyara ka lunsi rawe, hobi lah. Biar je naga biar kelima lega gudu kama. Bayang ini dah nama pilih ni raga, eri kelima lego tiba cina kili dah kama. Eri lo abu mio sini gudu kama bama kili dah kama ni tiba cina sisa na sini deh bogo mio balon ya eri lo semua biru deh pria, hobi lah. Era ni masjid ya bogo mungkin belon ni ya, elu simbi re, pejaga duriya tapio, ha, kau lagi dah, hoda bo, luri ya, dalam nama masjid ni re, loba doa kili dah abu, lebang anak mulu menyahuli, ayah guna ayong lulu kili dah di ela, mak ibu ya, hola, eri ma bayar, kau lagi deh zaka, tapi rawi tu kan dedi ko, pejaga simbi alai do. Chanyan tata ilu yare boguri jang bio biara, no? Labarawe du gandedi bhyamano badi ne budo yon nalim badi kame du didi budo niru badi. Nau so nabar dunga babyo dhle mbi. Loga jire ma, si dhere ma, amya song si ka, loko dhra si. Amya dunga neba. Amya song si ne, amya song neba ko nini kaka kai bido chito bi nini ne bogu bio. Tapi biar ini apa dia jangan namu zaman zaharu, mewen zahar, puwen zaharu, hola. Eh, mepunya ni bangku ayam biu ni ada bogo biu yang chandra biu ha, tapi chandra ni, eh, bogo biu belum ni ya, eh, lu kau ni bo. Eh, dah le biar biar le yo beri dia, eh, mah, nara beri dia teh, toda van di ramya, padi doa bi. Toda van di le tuan, dari ni wizi kisah, kengkau doa ramo, dhamma bo mision, dhamma bo tanda ya kengbi, paya bo mami metu jinju doa. Eh, dah le dua le ya, mien le ya, toda van di lo, dua ya tanda ra kayi ya, songo le dua lam mien le ya. Tanda ra kayi ma beri dia, dua ya bawa dua, beraga yau saya, si ze lah, masih lo. Ha, paya go jinju ni le ya. Paya go yang jinju ni le, dua go tanda ra kayi ma beraga pay beri dia tu, jang paya jinju ni. Ayo Yesus dia lo beri tu ye dua ni mah, ti, ti lo payah go tu ni re,
ตาวที่เป็นตัวเองดีลูเตียข้อเมื่อส่วนดีลูตัวเราเมียเมียดูฉันนั่นลูกฉันน่ะจ้าดูเด็กก็ไปเด็กลูกบ้านเมียลูกไปจ้าน้าเด็กก็ไปเด็กเมียสวาพยากรเลยไปดีลูเนียมิวมันเนียไปเนี่ยใจเนี่ยเจ้าเนี่ยเนียยิ่งฉันยันตาตาปูชีบีโร่เตียดามาดีก็ตุเล่ข้อไหนลิงาหัวทาร์เตียมิวข้อเด็กเมียสวาพยากรเลยงาเล่ไอ้ลูกจ้องกองงงเนี่ยเนี่ยบุตรเวงาก็เจสุสัตย์เนี่ยลูกดีลูดุยลีดีดุยได้เลยยะ เอานี่ยมีสวาพยาดียาจะจูบมิวเป็นนิโรมาแล้วจะช้ามิวดีจ้าบุซีซีมิชิบุลาเชื่อพยาจ้ามิสุดพี่โดจ้องสาวลูจิมาเรปอจ้องสาวมิสุดมีสวาพยาบลูเนียร์มิวดีมีใจทะเลไม่โนมุบาพยาดีโลชาวแต่ถ้าเกิดต้องยากาเรบีดมันดีเดพยาเสียนโดมีดีสิ่งยิ่งยากูใจเด็ดดีดูพยาพยาเสียนโดกับบาโกใจเด็ด ตีสิมุกพยาได้ลุล่ะเข้าล่ะแต่ตัวทบพ่อพ่อวิพยาสุบีโดอะไรมาเปลี่ยนอะไรได้ยาจะจูงกันนี่ตาหูที่กูเปลี่ยนพาลูกเปลี่ยนอะไรไม่มีเสียอะไรพยาไปดูจ้องสาวตัวมาไปจ้องสาวมันลูกไปได้มีเสียอะไรดอกอันอื่นอย่างก้อนเนาะมีเยี่ยมเนี่ยพงศ์ยิบสุรเกลี้ยกูก็ดีลูจีมาฉันนับมีเรียมยาจีมีสิ่งไหนมุล่ะ กูสิเดมีสุราเทมีสวาพยาไปได้ลูจีเนี่ยเนียมอยู่กูดูไรจ้าเข้าล่ะเชื่อไหมดีน่าดีมีสิเดดีน่าเล่นดีที่มีบ่จ้องสาวไปไหมดีลุ่มลาวแต่ถ้ากระนั้นต้องยากาเรบีดมันดีพยายามสิโดมีดีสิ่งนี้อยากกูไปลุ่มลาเนี่ยแต่เด็กเว้ยที่สักการณ์เลยจะมีพยายามจะกัดโดนแต่ไม่ดูไรจ้าไรจ้าไรโดนมีอย่างเบี้ยเบี้ยมีเดมันนี่มาวิ่งส่งกันลุ่มเลยลุ่มเลยมีอะไรกัดนั่นเลยจ้องผมจะยาบู เอโลเนียมิวเลก็ไปได้เสด็จเมื่อไรอุยนตัวด้วยเสด็จเมื่อไรก็เลยไปได้ก็ต้องรับไปยังเนี่ยยี่กูกูเปล่ายี่กูสุกเรก็ตุเล่เบญญ์เนี่ยสิ่งเนี่ยเราไปได้สิ่งเนี่ยเสียจิโลอะไรอุยนเนี่ยตัวเองสิ่งเนี่ยได้บีดว่าอะไรตัวอะไรจะอุยนเลยก็ตัดตาสิ่งเนี่ยอุยนเลยตัวนี้อะไรเมื่อไรเนี่ยตัวด้วยพยายามใจเด็ดเนี่ยมิวเล็บเช่นนี้ลูก ไม่ได้ที่อุยเลี้ยมยาอย่างบุซีเดมิชิบุลาปอย่างบุซีเดมิชิบุลาสุดอ่ะช่วยเด้งอ่ะบีเข็มไปยิ่งแต่พ่อพ่อบีมาพิจารณ์เนี่ยแต่พ่อพ่อบีมาพิจารณ์เนี่ยสุดวิโรนาทเป็นตัวเด็กอ่ะเอ็มมาโกรองเนี่ยก็ช่วยดีเลี้ยดีเนี่ยเดียบีโรช่วยเด้งอะไรบีเข็มเด็กเป็นยี่เดียวส่วนใหญ่ไปได้นับไปบัลเลสีนับไปบัลเลกูแต่งทว่าบีไอเทม่าปงท้าบี ไอ้เราแต่ว่าเมื่อไงก็มีขนาดดาบลุกขมย่าไปช่วยเด้งอ่ะบีเข็มบีเย็นสุดรอย่อมไม่รู้ย่อมมาลีช่วยเด้งอ่ะบีเข็มบีเย็นตรงมาไม่ย่อมในมือเราจุกย่อมเจน่าอะไรสักการณ์นั่นอยู่มาพยอนขมย่าก็ช่วยเด้งอ่ะบีเข็มบีเย็นสุดเลยก็นกก็ย่อมไม่สุดเลยที่เบเบอะไรมาไม่พิจารณาเลยพี่เขาล่ะมีมือบ่เนาะกูเข้ามาบ่บ่ยันเลยแต่ก็เลยสิเดด่าเลยกันเลย ไอ้เรื่องมูฟี่จะเราโยงโยงตัวโยงโยงตัวเราไปเนี่ยบลูบลูตัวมาดีบูบอกว่าอันนั้นเราไปเนี่ยที่กันไหนตัวไอ้เราไปเนี่ยมีเข็มอะไรอะไรเสียชีกดีเลยอันนี้เข็มไทยเนี่ยไปเลยอ่ะแล้วเราก็จ้องสาวเลยด่ากันเสียชีกดีเลยเขาบอกว่าจ้องยี่อะไรข้างงานอะไรเสียชีกดีกูจะทำมีที่สาวเดียวจ้องตัวอันอบันนั้นยี่บอกอันนี้คืออันนี้ค่ะไอ้เรื่องมาไปเนี่ยเสียดามเมื่อไงก็ดุย ที่จะเที่ยวที่เราสอบมีอะไรมาเลยมีอะไรมีแต่พวกอวิคนเลยก็ที่เราเจ้าหนี้สาวก็เลยกันลูกแม่ดั้มแม่สุดรออ้าวเสียดีที่เจ้ามาล้านนี่เด็กพวกกูเลยตามมาพวกกูมาเช่นนั้นน้าเด็กชายมาเด็กดีลูตาดน่ะทำไมนี่มือเด็กงามมาบาลัยยันนารอเมย์สุบีโรเสียชีกเรื่องเข้มบีเข้มบูจังเงินเดียร์เนียลีสักการ์มีอะไรเจ้าเนี่ยสิ่งเดียวมาละอะไรน้ากูจะเที่ยวกันเมื่อไงก็ไม่ยอมมุกย้อน จ้าไม่ยอมเลยไม่ยอมเราบูญาเด็กเจ้าเลยกู้ดูเลยปางเวงเบี้ยบ้าดีน่าเลยโมอู้เศร้าเนี่ยป๊อเศร้าแบบยาสูบีโรไอ้มาเสด็จเมื่อไงก็โมอู้เศร้าเดบีโรไอ้เจ้าหนี้กบีทูชาเสด็จวงเจ้าลุลุดับยาเข้าล่ะเจ้าเศร้าด่ากับดูว่าเศร้าเด็กนาระเบงก็เศร้าเจ้าเนี่ยไม่ได้ดอกดูว่าด่าเสด็จเมื่อไงก็ด่าตัวร้าเข้าล่ะ อะคุณเลยดีเป็นไม่มันยิ่งบูดูได้สาวโอ้ก็มองเด่นดูบูดูได้ดูแต่ก็มายิ่งนั่นมันเบาแต่ก็ยิ่งไปซีด้วยเนาะ
เสด็จเมื่อไหร่ลูกเวดูเลยเวเสด็จเมื่อไหร่กันเลยดีได้ไหมมาอู้เลยเนี่ยลูกไปดูหน้ามันจิตใจใช่อากูเลยดีไปมันยังอุกมองเดินไปมั้งได้สั่งตัวเราเจอเราวะเนาะเอริมาไปได้จ้องน่าจะเป็นที่ใส่ท่ากันเลยก้องเลยหางาสาวได้ใจจ้องเมื่อไหร่มันจิตลำมันดันเนี่ยมันเบี้ยวที่มาอู้เราเนาะงาเล่ลูกเนี่ยเนี่ยชกดีลมมันลูกดูบ้านในนั้นเราบาบาสิดูลูกเจนนั้นเราดูบาสิ งานลูกยาบุยจีเร่ตูดัชเชนตูดาเฮาล่ะที่แท้มาพยาชนะตาตาเนียยบีดาเวน่าจะเป็นที่ใส่ชาแต่ก็มาอีเนตูดูเวเฮาล่ะแต่ก็มาอีมีเอาไปลาอุเมอะไรเลยที่บีดาเก้าหน้าเบียร์อะไรเนาะเอริมาไปได้เนี่ยตัวพยาก็จ้าลาบีดอยี่เดชชาเด็กก็จ้าวนี้กูยี่เดชชาดอตรงหน้าก็เสียชีกรีเดเสียชีเสียชีตรงลีสุดอ่ะเปล่าเพียดว่ารู้ งานเสร็จเนี่ยเลิกเรียนกงจักขันบีโร่ตาตาหน้าเราก็ลู่ราบยาเมียสาวพยานเนี่ยน่าจะเป็นตัวที่สวยมิวเลยมาดูเขาล่ะน่าจะก้ามีหญิงมีชายเลยมาเข้าผู้บ้ามาสวยมาดูมิวมาดูเวเนี่ยลู่เย่เนี่ยตัดดีฮะพยานเย่ไปได้กงจ้าเขาบีเนาะย้อนใจนักดีเนียมาไปได้จ้องนักหน้าอู้บ่ตัวบีเนาะยาจะจุดตัวที่จ้องสาว มาอยู่เวเจเนสเอาเดย่านดอมยาเย่นั่นลงนากาเตียเนย่าท่าเดเตียเนเนียเนมาไล่พะลุไล่พะออกมาลบไปจ้าลุลบไปเจน่าอะกูนาดเป็นตัวที่จ้องสาวดากาตู้กูเบรดกันไปอ่อนลบไปเดพยามุพยากูจีดูเต็นลุลุจีดูสักเจน่าแต่นี่เบียวเองนะตู้ฮอร์เดเตียมิโยกูอเมียฮอบีโดอเมียเล่ชนะดิเจน่าอะตุยลีดิเบียวราวะเฮาล่ะจ้องสาวอะตุยกองดูโรย์จ้องลุลีดิเบียวราเนาะ นอกจากอะไรมาเตียนลันลันนาละวิดาขาจังวิดาขาปอวิดาขาเลยนี่สินี่สินไอ้จังลันลันเตียนนาเตียนนาไลน์เนี่ยไอ้ที่จังยี่ยี่บีโรตุเล่จังสาวเฉยสิเดียวป้อมมาปอแต่เมื่อดูมิวตาเนี่ยดูว่าดูสิ่งก็จังสาวเฉยไปเมื่อดูมิวตาก็ชี้สิ่งอะไรมาได้ไม่แม่เนี่ยดีใจเลยเจ๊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 มีลากันอะไรจังตัวเตียนนาบีโรตุมาวิดาก็น่าจะเป็นตัวที่ดูวิดาขาจังมาจีดูก็ มิวเย่เมียนน่ะพงศ์สุดยอดเลยมาอยู่เลยมาป่วยสิเดินป่วยสิเดินตัวก็พิจารณาเมงลาต้องชี้เลยพิจารณาลูกชี้เลยพิจารณาตัวเราเลยลูกป่วยเมงลาป่วยไรจ้าไรจ้าเรื่องขาจะมาหันหน้าด้านซ้ายเลยไปเลยกู้กรีดแทนเนี่ยวิสุงจีอะไรจีวิววิบิดอลูกป่วยเมงลาป่วยที่ตัวก็ตัวแต่ยังดอกไรเลยลูกป่วยเมงลาป่วยมาเชิงลีโซ่ได้ลูกงานแต่ยังเว้นหน้าอุ้มเองพยายามสิแต่ยังหน้าเรื่องขาได้ยี่เว้นท่าลูกมาเพียบผู้ ไอ้เราดูยังนอกกับบาลาเด็กเลี้ยมาเลยได้ยินได้ยินท่าที่กันในจังงานนี่เปลี่ยนทั่วเวทว่ามาเว้นเมื่อสุบีโรยูยูเว้นส่งลีเนี่ยกูเลยต้องนอนดีลูกผิวเลี้ยงยูลีเนี่ยแต่ไม่ใช่ใจยองลีเพียงเพียงมาบอกเอาละยูยูเว้นส่งลีเนี่ยพยายามทำตัวเตียนนะเตียนนั่นลูกบีโรเปลี่ยนทั่วเลยโดเชิงอ่ะจ้าตัวเตียนเลยเนี่ยสีตัวมาบอกเอาละกูจะโนดียาลูกเนี่ยสีตัวลำดีเตียนเนี่ยสีตัวอะไรสุดหรอเฮ้เตียนเว็บบีเป็นนอกจากลีเมื่อสุขยามยาม
ဝေးမယ်ဟာကြီးအော်ခွင့်လို့ပါကျမကြောင်းမေးခဲ့တယ်ကြောင်းမေးခဲ့တယ်ဟဲ့ကြောင်းမေးခဲ့ရင်တော့ဒုက္ခပဲဒုက္ခဆိုတာကညှိအတွက်ပြောတာပါညှိပြန်သွားရလိမ့်ပြန်သွားပြီးတော့အရှင်အာနန္ဒာကမေ့ကြံခဲ့တဲ့ပစ္စည်းတွေဆိုသိမ့်တတ်တဲ့လေထာရှိအရှင်အာနန္ဒာလက်နဲ့ထိပ်ပြီးသိမ့်ထားပြီးဆိုညှိမယူတော့နဲ့တဲ့ပြန်လာခဲ့တော့အရှင်အနန္တမထီသေးဘူးမတိုသေးဘူးညှိထားတဲ့နေရာမှာပဲရှိသေးတယ်ဆိုညှိပြန်ယူခဲ့ပေါ့အဲ့တော့ဒုက္ခပဲဆိုတာကဟိုကသိမ့်ပြီးသားဖြစ်မှာသေချာလို့အရှင်အနန္တကသိစိတ်ဆက်တာကိုဗျာကလေးမလေးဘာပဲဖြစ်ညှိသွားလိုက်ဆိုတော့သွားလိုက်ရတော့ဟိုကျအရှင်အနန္တနဲ့တွေ့တယ်သိမ့်ပြီးသားဖြစ်သိမ့်ပြီးသားဖြစ်တော့ကလေးမလေးကပြန်မယူဘူးပြန်သွားတယ်အရှင်အနန္တကသိတယ်ဒါကြောင်းမကြီးရဲ့ကလေးမလေးဆိုတာသိတယ်เจ้ามาကြီးကလိုက်လာတယ်ရှင်ဘုရားရှင်ဘုရားလက်နဲ့တို့ပြီးသားထိပ်ပြီးသားတပည့်တော်မอยู่တော့ပါဘူးရှင်ဘုရားကိုလှူပါတယ်ဘုရားဟာယဟန်နဲ့ဒီလိုရွှင်ကွေးနဲ့မအပ်ဆပ်ဘူးကြုတ်မလို့ခြင်းဘူးဘုရားလှူပါတယ်ဘုရားနဲ့တန်တယ်လည်းမအပ်ဆပ်ဒါဆိုတပည့်တော်အပ်ဆပ်အောင်ဘယ်လိုလုပ်ရမလို့ဆိုတော့အဲ့ဒီမှာသူ့ဘာသူတွေးပြီးတော့ဒါအပ်ဆပ်အောင်ငါဒါကြီးရောင်းပြီးငါလည်းကြောင်းဆောက်ရှင်အနန္ဒာလည်းကင်ပြီးသား तू မอยู่ခြင်းတော့ဘူး तू လည်းမဝတ်ခြင်းတော့ဘူးဆိုဒါကြီးကို तू ရောင်းရောက်လာတော့အဲ့ဒီခက်ကလည်းအဲ့ဒါကြီးဝင်နိုင်တဲ့လူရှိဘူးတယ်ဗျာ
มาสิ่งเดียวเจ้ามาจีก็เอร่าก็โกกรีเนี่ยมีเวบีดอกโกกรีเนี่ยมีเวเนี่ยโกกรีกงหันเจ้าสาวเดียร์เดชชาวเป็นมาโกกรีตัวเล็กต้องอยู่บีดอกเจ้าสาวดำมีเวเนี่ยเสียเป็นมาสุดอ่ะปูบายุงจ้าเฮ้ยล่ะไอ้ดอกบาลเล่ไม่เลยตัวด้วยกันเลยไปเดียร์ยันดอกมีเวเนี่ยเล่นเนี่ยที่ท่าเดียร์เบียซีงาบยามอยู่ตาดนารอเวลูเมสุดเลยด้วยเนี่ยตัวเล็กเจ้าสาวพี่ตัวราเวเจ้าลีดีเศร้าใจเดียร์เจ้าลีดีอ่ะเนาะ ไม่ได้กันจีอุกขมังเต้นดูมีตาเดือดสุดเลยที่บูดาวิหารขอเรดมาไปมันจีเศร้าลุลูด้านน่ะไอ้เจ้าชิมาปอเฮ้ยล่ะไปลูกเจ้าชิเมสุดาแต่ดูมาตีมาไปอ่ะดูชิมาไปแต่เมื่อเจ้าชิเศร้าเดดมาอยู่ชิเศร้าเดสุดเลยก็มาเก้าเนี่ยดูเนี่ยเศร้าดารอเพี้ยนไหนมาไหมล่ะอ่ะดูเก้าลูกเจ้าเศร้าจ้าเก้าท่าเดดูลีดิเซ็ตเทียบบุบยอร์ลาบ้านเนาะอุ้ยนู้มันเลย มาสู้ยังจ้องได้จีตัวกองดีตีมาปอไอ้ที่จ้องได้จีเนี่ยจ้องได้กากะอุตส่าห์ดูเดี๋ยวเนี่ยอุตส่าห์เสียกะที่อุตส่าห์เจ้าเซิงพยายามเสียไปน่าทั่วตัวเลยดอกมีเงี้ยหมดละไอ้ที่น่าจะไว้กะตุยวากะเลยไอ้ที่กันเนี่ยเดี๋ยวบีมันเลี้ยมอยู่ป่วยอยู่เดียวมาดูลุลุกงเดินกงชากงท่านมาปอตาพันเนี่ยเสียกองสีเนี่ยอยู่ตาเนี่ยดีละชุ่มเส้นเนี่ย ตาพันเนี่ยก็ติดเชื้อเสียก่อนไปอยู่เดียวมากงท่านเสียชีทำไมกงชาเสียชีทำไมกงเดียเสียชีเดินจ้าดูลุลุจ้ากงชาเสียกงเดียเสียไม่ใช่ผู้ส่วนไอ้ตาพันเนี่ยก็บาลุจ้าดูลุไม่ยินไอ้ที่ป่วยอยู่มาไม่เจ้าเนี่ยไม่เล่นยินลุนี่ยิ่งขันเทียงลุนี่เทียงเข้มที่เอลูกันงานลูกันแม่ลูกมั่วหูเวสุดที่ลุด้วยมาทำกูลุเสียลุมันเนี่ยกูลุเวสุดวิโดลุลุจ้ายูตาเด็บชูเซนเนี่ย ที่สาสีเดียวที่ตาพันเนี่ยก็ตัดที่สนิมมองนั่งกับทบจ้าบีดอไอ้มาเวียนี่ทุบไปแล้วไอ้เวียนี่เลยเนี่ยพาลูกดมีไอ้เมียเงี้ยไปมาเสียมีกันเส้นอะไรกงนี่กูเวียบีดอมามันเลี้ยมอยู่กูจะขาแต่เส้นยังยังยองจ้ายองยังยองยังเนี่ยไอ้ดีมาพอร้องกันดมีเงี้ยเนี่ยมันเลยก็ดอยเนี่ยมาหัวบีดอยเลยกันเนี่ยเล่นเนี่ยพี่มองยังเนี่ยช่วงนี้เด็กกูมีมีมามันเนี่ยพาลูกดูจีเลยดอ พญาจีตะคุชงเนี่ยยาวชงเนี่ยยาวนี่แหละพญาจีจีเลยดอกฮ่าพญาจีจีชงเนี่ยยาวกระวีเจ้าสาลีตัวดุลุพัจจีเลยดอกเลตมาเสียกันเตะท่าเดพญาพี่ฮ่าเลตมาลุยเนี่ยดอกพญาเตะตัวเดเอามาเลยงานเลยจีว่าชั้นใดเลตมาลุบีดอกเตะตัวเดพญาพญาเด็กกันเลตมาจีดูเย่ก้ามูเลยงับยามีเบียนยังไรด่างานชั้นใดที่พญาจีเบียนยังไรด่า งั้นที่พญาจีเปลี่ยนในของฉันน่ะพญาจีดิลูกสุดดาวตู้สุดดาวงั้นพี่เลี้ยลายอยู่ไอ้ที่พญาจีเปลี่ยนเนี่ยแล้วทำไมกูพญาจีเดี๋ยวมาละที่เนรเรมาเลยตัวกองไอ้พญาจีตู้ตาพันเนี่ยเปลี่ยนตัวเยี่ยมีแต่พี่เนี่ยฉันน่ะพี่ลาเรขาจะเราเจ้าสาวเช่นได้ปอเจ้าสาวเช่นได้ปอเราตู้เย่เสียกันมีบินีเสียรอได้ไปได้ติดนั่นไม่จีดาพี่เดี๋ยวมามาไอ้เสียรอได้ นี่ขันเลยดอกไอ้เสียดอกกันไม่จ้องเศร้าไม่ตัวเองซาเดนเนี่ยซาเดนทำยาได้จ้องได้มีดูเศร้าสุดดอกพยาจีจ้องได้เทมาตัวบีดอกอาตาจ้องเลยกดดันในตลอดตัวเศร้าสาวบีได้ไม่จับบูได้จ้องเลยก็มีเหล่าในเทป่าตัวมีเหล่าในเทป่าตัวไอ้จ้องเนี่ยก็กดได้สิด้วยกันเลยอ๋องาตาจ้องจีจีเศร้าใจจริงลูกมีเดป่าตาเพี้ยเฮ้ยล่ะดูอีน้องานในจ้องเนี่ยกำมือสับบาบูกว่าดีลูกมาดูอีบูเฮ้ยล่ะ ที่เจ้าเล็บบาดเราเจ้าจีจีเศร้าใจจริงลูกเชื่อมาไปที่ลูกด้วยบีดอ่ะฮะนั่นแหละก็บ่มีเสียงบีแล้วไอ้เจ้าได้จีจีพยายามจีเจ้าได้แต่มาเลยได้จีเศร้าไอ้เด็กเจ้าได้จีบอกมาตั้งอะไรซาเดนซาเจซาเดนนี่จ้าได้ด้วยเลยอ่ะมีเลยอ่ะเราวันอะไรด่าฮ่าจีซันจูมีอะไรด่าฮัลโหลตาพันเนี่ยสามเดือนผู้มันได้ไปแม่งอารมณ์นี่เลยเศร้าไปเลยเจ้าจีบอกมาตั้งอะไรซาเจซาเดนนี่จ้าไอ้ได้จีนูด่าได้ตัวกลาง เขาบอกแล้วแค่นี้ทำไมอยู่ในการทำอะไรอากูดีมีตาดูเด็ดดูดีเจ้าหนี้ดีสาวบีดอดีทำไมอยู่หนี้ดีสาวบีดอโกก็ไม่ยุ่งไหนเนาะทำไมสัจจะได้ยุ่งบัตรนี้ยุ่งจีนูได้ยามไม่ได้เบื่อหรอเนาะเพราะมาจีนูเลยจ้าอากูได้สิตาพะที่ลูกเจ้าเนี่ยเราเศร้าอย่างที่เราจีนูเนี่ยเขาเนี่ยโกโก้ได้มีเว็บบี้เศร้าอย่างเราเข้ามาเลยด้วยกันทับบอลเอร่าเนี่ยไปได้มันเลย มิวงไปเนี่ยมิวงอุเบซีอุเบซีไปเนี่ยอุยเนี่ยคุชิไอ้ที่อุยเนี่ยมาไอ้ตรงเจ้าเบาโยกันที่พิลูอุเบซีมิวงเนี่ยมีเลยไอ้เจ้าตัวท่า
Tua thale do uye ni ka bide soto ka banam mele do madi bu. Ayro mere. He kali tata ye la maso yin ya ro. Kali yoga blu ro maso yin ya ro. Kali yoga chini dota ye la maso yin ya ro. Bhami me maso yin ya ro buji phe. Era ne eri uye ni na mele maso yin uye lo dilu phe toha. Ho la. Maso yin uye lo phe toha ro. Eri ma bide, eri mikwa jiko duka wera. Webi jang sa do, eri jang da ji name lebe, eri uyen name da, maso yin jang da jilu bide ta. Hobi no? Maso yin jang da jile tura gong ni jang hula. Toa jite ne no, jang jile sao ta, jang mo sa kona jang. Kona ka, legan lo tene, alu jang jile. Pea wan bido, segan seka, jang jile lema, leda jilu tara le. Jauh dari diri, tetap memberi mana jadi kan, suiri cha, jauh dari diri, suiri cha. Terus apa ni okay sah? Dari jauh ni betul dengan je, tu dah ya dengan je kan, sah kau download, udah lo, buat kau mandiri kan, tiap sah. Tu dah mili kan, dah kau sah kau download, dan yang ada sah kau beli, jangan terus apa ni okay sah. Jauh ni kau bapak lo suiri cha dalam ni, terus masih dia nak main, jauh ni biar bo lola yang tengah lori suiri kuabi biar lo ya awal ni, dua kali. Hola, air apa itu? Saya lihat dia jauh ni, aku no, air jauh bawa saja ni dia kurang itu cinyu dia. Soya apa itu? Air dong a, soya guna mal lawi, telah mal najak kue. Tu jauh masa cara puni dia tu laga bila telah tersen dia. Hobila, air mampu dia songan dua lo, moyo abi tangan orang songan salo sembilan bulan, cek dia thamin dia guna, hua mat nasa, masuk ini tangan dia air terhijia. Lain-lain mulai misai sembila. Ayolah jadi tangan ribu cinyu dah terhadai hari fit. Nau dua beri dah bahfit dua mila dua. Ayat terjigo, udah sijigo, luti yoga, la. Kamu yang orang goya thara, go masaya, mandau yang net luti dah jauh ni le, mana bu suri dong cah. Kurang kongo masau, kurang ini macam ini sajian sah, laga di belu. Kamu yang kurang ini balau ni dale, jauh jamai tu terjil le suai bi kau dua. Jauh ni ye. อุดรไทยเนี่ยเจ้าหญิงจ้ามีจริงจริงเลยจ้ากรรไกรลิงก์ว่าเชิงขันเลยจ้าเอ้ยเราตัวเบี้ยเมียนลาขมยากรรไกรบาลูนี่เลยเมียนลาเอ้ยเมียนงาเมียนทับเบี้ยเราหุบบ้านงาเลยเมียนเบี้ยอุ้มไปดูเอ้ยลูกเราก็เลสเวบีเจ้าหญิงบอกขอตัวเลยได้จีบบ่ทีเมื่อทีเมื่อจีจีกรรไกรบาลูนี่จ้าฮ่าซาดินซาชาบาลาลูซี ไม่สุดท้ายเช็คกันทับหน้าบ้านดงบ้าอีเอร่างาดีลุตังงาเรียกงูยิ้มมามีงาดีจ้องยี่เดียวสาวลูร่าว่าย้อนเจน่ากับไปเดออุดเสียแต่ร่าเดียใครมาเร่เฮ้ยล่ะก็อุดวิ่งกูไปเดออุดวิ่งกองลีกูไปเดตามมาจ้องลีเนี่ยเบียกขันละเบียมาขามูอยากอุกมองเนี่ยไม่ได้จะดูเหี้ยเฮ้ยล่ะที่เดิมมาไปมันยิ่งสาวไปดอลูร่าไปดอไปเดอุดวิ่งกองนั่นเลยเสร็จเที่ยงบุบย้อนอ่ะเนาะ ไอ้เราอุดเสียดาฟ้าอย่าไปได้เที่ยงตัวบุญเลยบ้าบ้าแต่เราอุดเนี่ยเราอ่านจีนอยู่ลากันนะอุดวิ่งกองดูด้วยบ้าลู่เลยจ้าลู่เลยลู่เลยจ้าเลยจ้าเนี่ยไปได้กันนี่จ้าเด็กกันทั้งหมดเป็นยาวเบี้ยวเบี้ยเลยไอ้ราเว่ที่ยาจะอยู่ตัดที่ตัวอุดวิ่งกันไปได้บ้าพี่ลู่จ้องสัก ตั้งอารมณ์เช่นตัวเมียเดียนั่นลงนากันเตียงกันเมียเมียบีเนียธานาเนียจานิลุไล่ไปอ๋อจังสาวเช่นนั้นเขาบีละนี่นาทีเป็นตัวที่จังสาวเช่นเนี่ยบาปิลุสาวเช่นเนี่ยดูกูเตียงหัวระโดดดับบันดีบีเบรกันไปอ๋อลุกไปลุกเจ้าสัตว์เนี่ยเนี่ยตัวบาปิเช่นเนี่ยจังสาวเช่นแต่นี่พี่เอ็นเอาไปเลยตัวสาวเนี่ยจังบ่มาดีเตียงมีหัวเห็นดูลุลุมีอาสวะเช่นอะไรไม่สุดเลยดูเนี่ยป้าสาวเช่นเนี่ยจังสาวเช่น เวลาการจ้องมาจีบได้จ้องสาวเช่นนั้นเลยบางจ้องเลยลูกเมียตัวเองมาแล้วด่าด่าจีจ้องไม่ไปหรอกตั้งอารมณ์ยันเนี่ยที่สัตว์ทะเลยาวุฒุตัวมันก็ยังโน้ดีพีซีกับตั้งอารมณ์ได้ด้วยแบบพี่ยามไม่สุดเลยด้วยเนี่ยตัวเล็บบ้าสาวเช่นเนี่ยจ้องสาวเช่นเขาไปละอุดเสียดาฟ้าจ้องสาวเช่นนั้นเลยบาดเลยฮะจีจูมียันลุลุดูสามีมันจะไปไหมดูสาวทะเลจ้องบ่มาตั้งอารมณ์ได้สัจจ์สัจจ์สัจจ์เนี่ยจะได้ด้วยเลยด้วย ตัวเดียร์ยาเรตัวเดลูกขันได้ยาเรตัวนี้เนี่ยตัวเล็บเรื่อยๆจ้องสาวเช่นนั้นเขาบีละเป็นเรื่องมีสิทธิ์ด้วยลิ้มอยู่ตรงมือเดี๋ยวน่าเสียบอยู่ไม่อุ้มแม่ที่เนี่ยเนาะ
ไอ้เราไปได้อดุยกองดูรวยเจ้าอัลลูบยาเขาบีละที่เราเจ้าอัลลูสุดาบาขอดเลยลูไม่ยินดีอัลลูมโยกุตรากองดูจะรวยทาวระกุโซลูที่เราขอเร่ปากุโซเร่กุโซกันนั่นมิวทาวระกุโซเย่เซงกามากุโซเซงกามากุโซสุดาเปียงลูชิลูยาเด็กกุโซเขาบีละตัวกองดูจะรวยส่วนนี้มันลูบูละ มันได้ไหมมันได้ตั้งอะไรส่วนเราไม่โน้ตลู่ได้ส่วนนี้เบ้มันรู้ลู่ย่อยแล้วกันยาเสียสิกู้ดูรอยาเด็ดเนาะแล้วส่วนแรกกันยาบุญยาบับยี่ดูเขยิ้นเซงกามากู้ดูกันเลยทาวระกู้ดูกันเนาะไม่โน้ตลู่กู้ดูปิวดาระดมายุนีสาวดาระเบ้มันรู้ดีดมายุนีเลยฮะเบ้รู้งาสาวเลยดาระเบ้เนกาสาวเลยดาระเบ้รู้งายี่เดชะเบ้เนกายี่เดชะอากงนุ่งไปเดินเลี้ยงยูทูบยาลุมยาอุล่ะฮะ แล้วส่งเลขกันพี่อาบูจะทาวระกู้โจกันสี่เดียบตัวตาตัวเขาบีละไอ้เราไปเดินดาเรนน่าเราไปเดินมาหอบหูเลยปราศเสนาพิเศษเนี่ยมาเลยทาวระกู้โจกันดาเรปราศเสนาเบกู้โจกันดาเรอันนั้นเราไปเดินเที่ยวจีนัดนาจีพี่บีโดนัดเบียกันนี่ต้องดูจ้องยี่จีจีบีโดปีดีเดียบเดิมเลยเขาบีละอีรันอีดาเซดาเวนน่าอีดีต่างกันนี่ได้วิดา อาวุธดัมมาราเซนาปีดีเดนเซนนันนัมมามานารวินนัลลาโอเนจักกาทาลีอีรันอีดันเซนาเวนันเซนดงคอร์เรชวยจังดอจิโกอีดีตั้งงานนี้เดวิดันตั้งงานเราเชิดดุมยามยามยามแบบมีเวทเรนต้องอัดเด็ดเวดาจาวปีดีเดนเซนนันนัมมามาพยายามจะวิโรยเซนนัลลุงปีดีเรพงวิโรเนียบาวิพยามีอะไรตัวพยานเนี่ยตั้งงานเรื่องเรนต้องลุจินนัดเด็ดปีดีพิเต เอาดันดามาราเซนาดามาราเซนาเดียดเก่งพยายามเชิงอะไรเอาดันอันเนี้ยแบบยามมีเวทเรนต้องอัดเด็ดเวดาจังปีดีเดนเซนนันนัมมามาพยายามจะวิโรยเซนนัลลุงปีดีเรพงวิโรเนียบาร์เรพยายามเมื่อสวาพยายามเดินตรงลุเลยจินนัดเดย์เนี่ยเด็กอายุขึ้นมาเนี่ยนุมีดาเดือดสาวลูทาร์เรฮอริดามาใบมันเจ้าหน้าจีเดมาพยายามจะเดินมาดมุลาจินนัจ้าเฮาล่ะ เอ้ไปได้ถ้าบาปย่อจริงๆเลยไม่เลยดอกที่เราทาวระกู้โจหาเซงกามากู้โจเนี่ยบาดาเดลไม่ยิ่งไปได้ปราศเสนาตาเร่โลที่เราเปียวบาเร่ไอ้เจ้าเจ้าหน้ากากจีมีตาเดือดเลยปราศเสนาตาพวาวพิพูดด้วยอดุยกองดูเลยเจ้าอัลลูไปลูกเจ้าเจ้ามาไปได้กู้อดุยกองเลยมาเปียพูดด้วยอุเซนดีเดียขอเดลุมาบาปยาเฮาล่ะเอ้ไอเดียกูจานาพี่ดอกมาเดียเชกินโรเซนอาลงดอก มิมิยิ้มมันเนี่ยเพราะว่าเทลนั้นเทลนั้นในเนี่ยปกุมยาพิจารณาสิลูกสุดดาวเบี้ยเนี่ยเวเทิดนาหนีกงกันบ้าพงยาบาสุอิมันดามาเทิดนาอิเดียเทิดนาโรโกตัวดวานนาจานนายาบิดออกมาเต้าเมตยาโกเชกเงินสิ่งกงเวียนจากงดเดินตัวกงบังดูมาเต้าเมกันแลมันนิมาขยิมมาโกวิวสิตวาสยองชาในยากงดีพิเว ดูแม่กันแล้วมันนี่มาขยิมมันก็อู้ทรงเพียงเพียงมันมาอย่าดูกองสวามาด้วยไล่ตัวในยาบาสีกงตรีเสียรอยเชิญดูมีอะไรอ่ะยังคุยใจมาจะบีบีลูกได้ก็ยิ่งอุกมองเด่น ลูดายกามาจีดอดาดาเอตามยาพิจารณ์มองจีเม่มองเที่ยวเลยมีดาดูดูนี่เด็กว่าที่อารอนน่าจะเอาลาจากุนโตผู้ดาบาดาหน่วยเว้นตัวเองบ้านนู้นมาหน้าว่ากามาแต่มาด้านนั้นลุงไม่มีอากูเสกลูดันตัวเมื่อสิ่งพิบาร์เลยพี่อ่ะเอร่าจังที่อารอนเย่เด็กเป็กกูซาที่อารอนเย่เด็กเป็กกูซาดูมาหน้าว่ากามาลุงไม่มีอากูเล็กกันบีบายัง ลีซ่าจ้าปัญจอาบาร์เร่ลูดายกายุคมองเด็กลูดายกามาจีโดตันตันเอตามยาพิจารณ์เอกูองจีเม่กูองเทลิมีดาจูโรมาแต่มาด้านน่ะลูรองเวชาวเดนจ้าเสกลูดันเบบายังลีซ่าจ้าปัญจอาบาร์เร่ Ya lah. Ya, pilih dulu, pilih dulu.
Tadu, tadu, tadu. Tadu, tadu, tadu. Uongji Jordan Shui Amantit Jatsazai Segui Yama Dhamma Buddha Lurong Wejjan Nathin Ah Sakat Luran Bebayan Leza Zwa Banja Abare Kamiya Yara Kat Kat Sina Tui Kat Yara Yara Tadu Tadu, tadu. Ujjoseng domyaji midadu. Yelong jo yo ma. Tamadana lurongwe dadeng adong a. Sakat lurang bebayang. Liza zwa banja abare kamiya. Tadu, tadu, tadu. Umoji do momo kai mi dazu. Yendo yama. Dhamma Buddha lurong wejia ngadong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu. Tadu, tadu. Udenwen do wenji midazu. Yelonjo yama. Dhamma Buddha lurong wejia dongdong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu, tadu, tadu. Dokin Samye Midazu Sekwe Ma. Dhamma Buddha Lurong We Jatatong A. Sekha Lurong Bebayang. Leza Zwa Banja Abare Kamiya. Tadu, tadu, tadu. Ubo le do ongbo midazu. Siang yu ama. Dhamma Buddha lurong we jatatong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu. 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 Unyang we do duza midazu. Yelong jo yu ama. Dhamma Buddha lurong we jatatong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu. Tadu, tadu. Udemang e do boji midazu. Pelay miyo ma. Dhamma Buddha lurong wejia ngadong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu, tadu, tadu. Dobu su ta gojo zinle midazu. Doche dong yakwe ma. Dhamma Buddha lurong wejia ngadong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu, tadu, tadu. Do tan tan do wenji midazu. Yelong jo yu ama. Dhamma Buddha lurong wejia natong a. Saka lurang bebayang. Leza zwa banja abare kamiya. Tadu. Tadu, tadu. Umiya so donini we midazu.
เยลุงจอยว่ามาจะมาบูชาลูดองเวียจะต้องสักการลูดันเบียบายันลีจ้าจว่าบัญชาอาบาริกมียาตาดูตาดูตาดูอุจิโตอุจิโตดอมยาเยมีตาดูเยลุงจอยว่ามาจะมาบูชาลูดองเวียจะต้องสักการลูดันเบียบายันลีจ้าจว่าบัญชาอาบาริกมียาตาดู ตาดูตาดูตาดูกูมองเว้ยมาเสร็จตาลีพี่ดูมองข้างมิดด้านมิดด้านจูมาเราบูรามิโอมาจะมาบูชาลูดองเวียจันทร์ต้องสักการลูดันเบียบายันลีจ้าจว่าบัญชาอาบาริกมียาตาดูตาดูตาดู ยันนี่เนี่ยที่อารอนน่าจะเอาหลายจากคนโตผู้ท้าบาดานเวียนตุโรจินมีอาการมุดมาบูชาลูดองวีจะนั่นเองนั่นต้องคนนั่นต้องอย่าจะดีดีอาสักการลูดันเบียบายันลีจ้าจว่าบัญชาอาบาร์เดตาดูตาดูตาดู เสียรอยเช่นตุ้มยาเปียยันนี่เนี่ยธรรมะเป็นบุญมาลูดามูสู้ดูอ่ายี่เดชะมีอาบีเวียนด้วยยี่เดชะเดียชิมีเปียรอมุบายังพยายามเดบิโรยุติลิซาจวบพิ้งเช่าท่าอับบาร์เดเสียรอยเช่นตุ้มยาเปียยันการเนี่ยพิจารณาด้านนั้นสักเดียร์ตีละเสียรอยยุติตัวน่าจะได้ธรรมะตัวนั้นอีกุตรีพบปากะ ยิ่งต้องฉับยันต์บีวิยาลุชิมยาจิตะกวยกายนักกับปีตากันยิ่งยาพระเจ้าไล่สุบีบาเอเชียนพยาตัดดีละสากาบีญาลีบยาตอดยาและไก่ท้าจ้าบาดอธรรมราบุรามโยอุเขมังดิตอดนันตาเอ มิตาเดือดรอดีเยรนาดงดังกังกังอีอโยเดียโกยงจีเลซาอาทาบากงดีพิเวยันเนียคุเมกวงจังได้อดเวนอุเขมังเดนธรรมะเบิกมันดอที่เศร้าอยู่ ลูรันยาเวยันเนียธรรมดานาธรรมดานาเตยาลูโกเปลูจาวากงอีเอเชียนพยาโทมาดาวาพยาดบีดอดบีดอมาดอกันอาญาอา วริยาอาภิญชาพุทธสุสังทัดดอกยิสิมยามาทุนโนจายเวตัสสันตมยาธรรมบูชาโรโกตระพุทธิภูเปิลูจาวาโกอิเอเชียนพยาอีเกตโตยุลวยาโต ทานาดีละภาวนาเอสุมีกามุจังพยาดบีโรดบีโรมาโรดีเบคัดเดยังคัดเดยอันเรคัดเดยอินเยยามันเยนเนยบังโกเลยมีอันสวา ยาญาบาลอีเอเชียนพยาอีโตยันเนยคุปิวปิวตัมยามีภากะโกโกมาสังจาโกสังนักกาเอมาสังจาเอมาสังจาเอสังนักกาเจ้ามาสังจา จ้องจ้องนักกาเอเยนสาอยู่ที่ตะเมียลงสง
Pong Dong Zhe Di Chi Phi Dham Ya Vini Yaru A Amya Amya Vinga Vahyi Atu Aphe I Dhamma Bhiman Yi Nai Song Xiao Yue Nidya Gondho Namya Nabao Nagandu A Amya Amya Vinga Vahyi Along Dho Chajya Dhamya Vinayaro Kaumu Bhyulau Ajonodone Thadu Thamya Ikaumu I Bhobhagago Chati Jaya Amya Yaya Kosei Napsya Kyanma Jati Chanda Jati Shibhaseza Tadu, tadu, tadu Alo, jaja damya Amya, amya, amya Yura muja bhagong lo Tadu, tadu, tadu Alhamdulillah, Chikindra Zimya, Bibiya, Vekwa, Yujyamma, Chanda Javazi.